নমস্কার গিরিগিথানি, ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশনর তরফেত্ত আমি আজি নুয়া এপিসোড আহান লয়া আইলাং, আমিও করে পারতাঙাই সিরিজ এহানাত। মনে করুরি আমার আগেকার এপিসোড উতাত্ত হাব্বিয়ে অনেক কিছু হিকানি পারলাং বুলিয়া। মি বিশ্ব সিনহা আজিকার পডকাস্ট এহান পরিচালনা করতৌ। যেতাই ফার্স্ট টাইম আমার সিরিজ এহান চারাই তানুরে মাতানি মনাউরি যে এ সিরিজ এহানর মাধ্যমে আমার সমাজর অনেক ট্যালেন্টেড মানু যেতা নিজর আপ্রাণ প্রচেষ্টায় সাফল্য লাভ করেছি, তানুরাংত অনেক কিছু নলেজ, গাইডেন্স আর মোটিভেশন স্প্রেড করানির আমি চেষ্টা করিয়ার নুয়া প্রজন্মর কা বুলিয়া। আজিকার আমার বিশেষ অতিথিগ গৌতম সিনহা গিরক, তা ত্রিপুরারগ এবং বর্তমানে বেঙ্গালুরুত কর্মরত আছে। গৌতম সিনহা গিরক Government of India sponsored scientific organization আহানর লগে জড়িত আছে। তা শিলচর REC, যেগো আমি এবাকা NIT বুলিয়া চিনিয়ার, উগত্ত পাস আউট এবং পরবর্তীতে IIT দিল্লিত্ত এমটেক করেছে। আহিক হাব্বিয়ে মিলিয়া গৌতম সিনহা গিরকরে আমার আজিকার অনলাইন অনুষ্ঠান এহানাত ওয়েলকাম করিক এবং তারাংত আরাকউ নিয়াম হবা করে কোনো কিছু হারপানির চেষ্টা করিক। নমস্কার দাদা। নমস্কার। Thank you, Biswa. Thank you. আজিকার অনুষ্ঠান এহানাত আমার ইনভিটেশন এহান অ্যাকসেপ্ট করানির কা বুলিয়া অনেক থাকাত জানিয়ার IBBM-র তরফেত্ত। Thank you. তে দাদারাংত আমি ফার্স্টে হারপানি মনেয়ার, যেমন দাদা অরিজিনালি কুম্পেইরগো, দাদার ফ্যামিলি কুম্পেইত আছি, এহান খানি যদি দাদাই বাগা পারর হাব্বিও চিনে পারলাং। Hi. First of all, Biswa, thank you for inviting me. মানে, তোমার টিম এহানরে আস্তানারে thanks জানাউরি। বারো মেইন করিয়াতে সন্তোষরে thanks জানাউরি। তা মোরে মাতলো যে এসাদে পডকাস্ট আহান করিক, মানে, আমার সমাজর মানুর কা বুলিয়া, মানে, তানুকা খানি গেম হারপা পারবাতা, যে কোনো আহান, মানে, হাবিরাংত হবা হবা জিনিস হারপা পারবাতা বুলিয়া সন্তোষে মোরে মাতলো যে এসাদে পডকাস্ট আহান করিক বুলিয়া। হানতে, thanks to you and Santosh, hats off to you, তুমি যেহান কররাই এতা বহুত হবা কামহান মানে। এহান হুরকাং প্রচেষ্টা মানে, যাতে নুয়া প্রজন্মই খানি আহান হারপা পারবা এবং মোটিভেট অ পারবা, উহানর কা বুলিয়া। কারেক্ট, কারেক্ট। এহান বহুত জরুরি মানে, হ্যাঁ। আমার সমাজর মানে যেতা মেইনলি গাঙর শৌ কিতা কিতি আছে, তা মোস্টলি তানুর কা বুলিয়া মানে এসাদে পডকাস্ট আহান তামকরলে তানু অবভিয়াসলি মোটিভেশন পেইতাই মানে। তে ভেরি গুড মানে ইনিশিয়েটিভ। মোর সম্পর্কে এবাকাতে যেতে মি মানে অ্যাকচুয়ালি কাঞ্চনবাড়ি, মানে ত্রিপুরা কাঞ্চনবাড়ি গাঙহান মোর ঘরগ। মানে কিন্তু মি বাংকালেত্ত কাঞ্চনবাড়িত নৌ আসু। মি মানে বাংকালেত্ত মোর স্কুলিং কিতা কিতি মণিপুরে অসে। মানে মোর ক্লাস 12 পেয়া মি মণিপুরে তামকরেসুগো। কিন্তু হাদিত আমি ঘরে আইলাং, যেবাকা বাবার যেবাকা summer vacation oil আর আমার স্কুল ছুটি অইল, ও সময় আমি ঘরে আইলাং। হানতে মি গাঙর সম্পর্কে বাক্কা নিয়াম হারপাসু মানে, মি গাঙে ডাঙর অসু মানে, মাতে পারুরি, কিয়া বুলতে, এমনে গাঙে আউরি মাহান দি মা ছুটিত আউরি উবাকা মি যে হবা করে মানুর লগে, মানে মোর যেতা বন্ধু বান্ধব, মোর বেয়ক, বেবনি, কাজিন ব্রাদার্স, উতার লগে বাক্কা মানে টাইম স্পেন্ড করেসু মানে। তে উহান অইলতাই গাঙহান, মানে কাঞ্চনবাড়ি গাঙহান। আচ্ছা। এর পিছে মানে স্কুলিং তে মানে মণিপুরে মি হুরকাংকালেত্ত যে নার্সারিত্ত ক্লাস 12 পেয়া মানে মণিপুরে করেসু। এর পিছে 12-এ গিয়া মানে 12 লমইয়া REC শিলচরে অ্যাডমিশন অইলু। অয়া হদিয়া মানে জাস্ট মানে 4 বছর বিটেক করলু, শিলচরে থাইলু। শিলচরে থাইয়া এর পিছে মানে ক্যাম্পাস কিতা ইন্টারভিউ অইল উবাকা DIPRA-র মাঝে চাকরি পেইলু, মানে সায়েন্টিফিক অর্গানাইজেশন পেইলু। পেয়া এর পিছে মানে 2 বছর 3 বছর চাকরি করে বারো এমটেক করলু তে। এরপরে মি কন্টিনিউ করে এপেইতেই মি আসু। আচ্ছা, আচ্ছা। তো দাদা মানে মণিপুরে কতি সময় আছিলে? ক্লাস 12 পেয়া আছিলে? অল অ্যারাউন্ড মানে হাই 12 পেয়া 17 ইয়ার্স মাতে পারো, মানে 16 যেবাকা 17 ইয়ার 12 লমইল নাই, উবাকাই নিকুললুগো। আচ্ছা, আচ্ছা। সো, কোনো মণিপুরর কোনো মেমোরেবল স্টোরি বা যে কোনো জিনিস আহান দাদাই শেয়ার করানি মনার কোনো মণিপুরর? স্টোরিজ তে বাক্কা আছে মণিপুরে, মানে আমি মানে মোর যেতা বন্ধু নিয়াম আছিলা মণিপুরে, মেইনলি মানে খাই বন্ধু আছিলা নিয়াম মণিপুরর। খাই উতা। আমার মানুও আছিলা, যেহান দেখলু যে মানে ও সময়র মাঝে আমার বাবা কাম করলো তা NHPC-র মাঝে, হাইড্রোইলেকট্রিক পাওয়ার কর্পোরেশনে। আচ্ছা। উপের মাঝে ও সময়ত মানে মানু যে বরিলা মানে। হান্তে উবাকা আমার গাঙেত্ত, ত্রিপুরাত্ত, কিতা কিতিত্ত বাক্কা বিষ্ণুপ্রিয়া মানু আহেসিলা, বিষ্ণুপ্রিয়া মণিপুরী মানু। আয়া উপে চাকরি করলা, তানুর শৌ তা কিতা কিতি মোর লগে স্কুলে তামকরলা। তে কিন্তু আমার মানুর সংখ্যাহান খানি কম আছিল মানে মণিপুরে। আচ্ছা। কিয়া বুলতে অবভিয়াসলি মানে দূরেত্ত আইতারাতা নাই হান্তে যতগো ঔ সময় চাকরি পেইলা, তানুর শৌ তা আহিয়া আমার লগে তামকরলা মানে। হান্তে উপের মাঝে খাই উতা মানে মনহান বহুত হবা মানে মাতে পারুরি, যেতা মোর লগে যেতা বন্ধু আসিলা উতা কঙ্কালেত্ত। যে হবা মোর লগে আসি, মানে আজি পেয়াও আসি হবা করে, হ্যাঁ। কোনো ইস্যু নেই মানে। তে চলে, তানুর লগে হবা চলিল। মানে কোনো নিয়াম প্রবলেম না। মণিপুরর এক্সাক্ট কোন জাগাহানাত আছিলা তুমি? মি আসিলু তা লোকটাক প্রজেক্ট। আচ্ছা, লোকটাক প্রজেক্ট বুলিয়া জাগাহান আছে। I think নিংথৌখং বুলিয়া জাগাহানও আছে, যেপেই আমার বিষ্ণুপ্রিয়া মণিপুরী অনেক আছে। তানুর বিষয়ে যদি কোনো কিছু মাতানি মনে হয় দাদা। ও। নিংথৌখং বুলতারা জাগাহান আমার লোকটাক প্রজেক্টেত্ত অ্যারাউন্ড 5 কিলোমিটার ডিস্টেন্সহান, হ্যাঁ। আচ্ছা, কাদাতেই আছিল। কাদাতেই আছিল মানে। নিংথৌখং বেসিক্যালি যেতা মানু আসিলা উতা মানে আমার মানু, মাতে পারিয়ার আমার মানু। কিয়া বুলতে তানু আমার মানু অইলেও আমার ঠার না মাততারা তানু। আচ্ছা। অ্যাকচুয়ালি তানু হারপিতারা, কিন্তু বেসিক্যালি কিহান তানু এবাকা খাই ঠার টটরতারা, উপের মাঝে থায়া। আচ্ছা। হান্তে ইহান অইতে উপে তানু অবভিয়াসলি মানে খাই ঠার টটরলে মানে ঠিক পেইতারা মানু উতার। আমার ঠারে তা মাতলে হবা কিত্তাও নেই, কিন্তু তানু হান মানে হার নাপেইতারা কি ভাষাহান বুলিয়া। নাই, আমার মুঙে দেখিতারা যে তানুর ঠারহান মাতলে তানু তোরে বহুত মানে অ্যাডোরেবল করতাই, মানে বহুত তোরে মানে ইয়ে করতাই, মানে মানা দিতাই, হারপেইলে উসাদে। হান্তে উপে যতহান মানে নিংথৌখঙে যেতা মানু আসি উতা, যেতা মি যতহান হারপাসু, মানে মোস্টলি তানু খাই অইলে আসি। আচ্ছা। খাই ঠার দিতারা, হবা করে দিতারা, কোনো ইস্যু নেই, হবাই আসি। এহান অইলতাই মি মাতুরি কথাহান, বহুত পয়লাকার কথাহান মানে, 1996, 97 যেবাকা মি আসিলু, ঔ সময়। আচ্ছা। এবাকা সিচুয়েশন বাক্কা চেঞ্জ অয়া থাইবো, মি এবাকার সিচুয়েশন মাতে নারুরি। এবাকাতে হাই বহুত মানে খাই উতা বারো আমার মানু বহুত মানে বন্ধু বান্ধব অয়া হবাইয়া চলতারা। ঔ সময় তো হবা আসিলা, কিন্তু তানু আমার ঠার মাতলে তানু নিয়াম না ঠিক পেইলা মানে। আচ্ছা। বেসিক্যালি তানু হার না পেইলা, হান্তে ল্যাঙ্গুয়েজহান বারো না হারপেইলা, বারো আমি বারো বিষ্ণুপ্রিয়া মণিপুরী বুলিয়ার, তে তানু খালকরলা, তে মণিপুরে থাইতারা উতার মাতানি নাই, উসাদে জিনিস কিতা কিতি খানি খালকরলা ঔ সময়। আচ্ছা। তো এবাকা মোস্ট প্রবাবলি এসাদে কোনো ডিস্টিংশন মোরে লাগের যে নেই পাউরি। কিয়া বুলতে মি তে এবাকা না আসু উপেত, কিন্তু যেতা খবর পাউরি, মানে উপের মানু তাও মানে আমার তারে নিজরতা খালকরিয়া চলতারা। হ্যাঁ। কিন্তু যেতা আসে উতা কোনো রিসেন্টলি এবাকা উপেত ভিজিট করেছিলে তা? যেমন চাইল্ডহুডহান পুরা অলমোস্ট উপেতেই স্পেন্ড করেছো হান্তে। রিসেন্ট ভিজিট তে মি নাও করেছু এবাকা। রিসেন্টলি সময় না পাসু মানে। অ্যাকচুয়ালি ডিস্টেন্সহানও বহুত দূর অইল নাই এবাকাতে। মোর স্কুলেত্ত মোর প্রিন্সিপাল ঔ ডাহের মোরে, কিন্তু এখন যে, মানে আমার সময় যে টিচারগো আসিলগো, মানে হিস্ট্রি টিচারগো, আচ্ছা। ঔগো মানে প্রিন্সিপালগো অইলতা এবাকা। অইল হান্তে তা মোর টাচে আসে। রিসেন্টলি এবছরই মে তা রিটায়ার অইল, কিন্তু যেগো নুয়া আহিল উগোরে মার মোর সম্পর্কে মাতে দেসে হান্তে, তাও মোরে মাতে রাখো মাই, এগো তো তোর পুরানা স্কুলগো, মানে এখন গিয়া আছে, মানে মনাউরি জানা, কিন্তু নাও তে গেছুগা এবাকা পেয়া, চান্স পেলে যিতৌগা। হাই দে, দাদা, এখন যেমন এবাকার কারেন্ট পজিশন ঔহানাত আহি, দাদাই যে এবাকা scientific research organisation এহানর লগে জড়িত আসত, ঔহানর বিষয়ে যদি খানি মাতে পারর, যেমন দাদার এক্সাক্ট রোলহান কিহান, যেহান আমি হারপিয়ার যেমন আজি সায়েন্টিফিক অর্গানাইজেশন নাঙহান আমি এক্সাক্ট now ধরিয়ার because of some protocol issues। তো যেহান যেহান দাদাই প্রোটোকলর ভিতরে থায়া শেয়ার করানি মনার উহান করে পারলে হবা, আমি হারপিলাম। হাই, মানে এবাকাতে মি মানে বহুত টাইম অইল এরে অর্গানাইজেশন এহানাত, যেবাকা নুয়া নুয়া যেবাকা আসিলু, এবাকা মানে mainly signal processing মানে কাম থাইল মোরতা ঔ সময়। আচ্ছা। তে ঔ সময় মোরতা ইনিশিয়াল পোস্টিংহান অইলতাই গোয়ার মাঝে। ইনফ্যাক্ট, উপের মাঝে মি সন্তোষর লগে ফার্স্ট টাইম তুলেছিলু, মানে আমি বন্ধু লাগতাম উবাকা। গোয়াতেই দেহা অসে। গোয়ার মাঝে। তে উবাকা মেইনলি মোর কামহান অইলতাই যেতা আমি ডেটা রেকর্ডিং কিতা কিতি করিয়ার, উতারতা মানে আমারে কিতা করানি সিগন্যাল প্রসেসিং মানে কামহান। মানে উতারত্ত কিতা কিতা জিনিস এক্সট্রাক্ট করে পারর, মেইনলি উহান কামহান আছিল। এর পিছে মি মানে এমটেক করিয়া হদিয়া বারো এরে ইয়ত আইলু, ব্যাঙ্গালোরে ট্রান্সফার নিলুগা তে মি। এবাকা মেইনলি যেহান মানে মি মানে মোর techno managerial job এ আহে পড়লুগা এবাকা। কিয়া বুলতে মি এবাকা খানি সিনিয়র অইলু হান্তে মোর আন্ডারে খানি নিয়ামপারা সায়েন্টিস্ট আইলা হান্তে উতারে মোরে এবাকা খানি কিতা মাতানি, নলেজ ট্রান্সফার, কিতা কিতি উতা করানি লাগে মানে। এবাকা মোর জবহান ইলতাই statistical data analysis কিতা কিতি করানি মানে। এটা মানে, যেতা ডেটা আছে, যেতা সাপোজ নুয়া ডেটা, পুরানা ডেটা, কিতা কিতি যেতা নুয়া নুয়া ডেটা যেতা আহের, উতার তো ওটা মিনিংফুল মানে ইনফরমেশন নিকালানি, মানে স্ট্যাটিস্টিক্যাল অ্যানালাইসিস করানি। আচ্ছা। ওহান কামহান কিন্তু মেইনলি এবাকা উতা করে করে লগে লগে টেকনো ম্যানেজারিয়াল নিয়াম করুরি মানে। ওহান মোর আন্ডারে যেতা আছে উতারে হিকা দেনি লাগের। অবভিয়াসলি তানু নুয়া আইতারা, উতারে কেটি না থলে তে তানু নো পারতাই নাই। মেইনলি মানে তানুরে খানি হিকা দেনি মানে মোর কামহান এবাকা। টেকনো ম্যানেজারিয়াল নিয়াম আসু মি। ওহান বলতে ইয়ে মানে। মেইনলি যেসাদে UAVs কিতা কিতি থার, মেইল UAV, বারো কিতা কিতি থার, হেইল UAV, উতা কিতা কিতি ডেটা উতারে আমি অ্যানালাইজ করে ডেটা। মেইনলি ওহান জব, ওহান কাম। আচ্ছা। সো, দাদাই যেমন ফার্স্টে শিলচর NIT-ত্ত বিটেক করেছো, দেন পরবর্তীতে IIT দিল্লিত্ত এমটেক। সো, এরে অর্গানাইজেশন এহানাত লগে জড়িত অনার অপরচুনিটিহান কুম্বাকা আছিল? ওহান ইলতা মানে যেবাকা আমি RAC-ত আছিলু উবাকা, RAC-র মাঝে মানে বিটেক করলু উবাকা। ও সময় মানে ফোর্থ ইয়ারে mainly campus interview or মানে, ক্যাম্পাস ইন্টারভিউর সময়র মাঝে মানে এগো ক্যাম্পাসে আহিল। এতা করলে বহুত সফটওয়্যার কোম্পানি কিতা কিতি আহিছিলা। ওরা তাহান আন পেইলু, কিন্তু মোরতা বারো কিহান অইল, আমার তাতে গরেত্ত আমার বাবুগা হি হাবি মানে, হুদ্দা আমারতা বুলে না ভাই, আমার সমাজর মাঝে মানে মনে তারা যে সরকারি চাকরি আহান পেইলে হবা, এসাদে আহান ধারতা হাবি থাকে। কিন্তু that is not required, মানে, এবাকা না লাগে উতা, উতা পুরানা সময়র মানুর থিঙ্কিং মানে। তো মোর আকৌ মন হমা পড়িল। আর পেইলে। হানতে হমা পড়িল, হানতে মি এরে কিতা এরে ইন্টারভিউ আহান দিয়া, এহানাতে এরে অর্গানাইজেশন এহানাত আহে পড়লুগা। মানে সফটওয়্যার কোম্পানিত না গিয়া, মানে বেসিক্যালি ওই ক্যাম্পাস ইন্টারভিউর সময় মি জয়েন করে ফেললু। কিন্তু যেহান অর উহান হবাহান বুলিয়া আমি যে মাতিয়ার, উহানেই যেমন মনে অর, কিন্তু কিয়া বুললে দাদাই যেমন জয়েন করেছত এবং অত বছর ইয়ে করানির পরে এবাকা যেমন as a senior scientist পজিশনে কাম করর। সো উহান মি মনে করুরি যেহান অর উহান হবার কাই অর। হাই, মাতে পারিয়ার, যেহান অর উহান হবার কাই অর, মাতে পারিয়ার। হ্যাঁ। হানতে দাদাই এরে অর্গানাইজেশন এহানাত থায়া যেমন কোনো অ্যাচিভমেন্ট কিতা হাইলাইট করানি মনারতা হাবির মুঙে? যে কোনো জিনিস আহান, কোনো অ্যাচিভমেন্ট আহান। এরে অর্গানাইজেশন থায়া অ্যাচিভমেন্ট আছে, কিন্তু উতার পড়লে আমি মোর চাইল্ডহুড অ্যাচিভমেন্ট ই মনেইলে উহান মাতে পারুরি। কিয়া বুললে হ্যাঁ, ডেফিনেটলি, মোর বহুত ডাঙর আর চাইল্ডহুড অ্যাচিভমেন্ট উহান। এপে থায়া থায়া this is just a job মানে, যে কেউ অ্যাচিভমেন্ট করতে জবে থায়া থায়া, মোরে লাগে মানে। হ্যাঁ, হ্যাঁ, হ্যাঁ। চাইল্ডহুড কিসাদে মাতিং বুলতে যেবাকা মি মানে যে ক্লাস 6, 7, 8 এ যেবাকা আসিলু, মানে হুকাং আসিলু উবাকা, পুরানা দাদি মানে। উবাকা মি এমাটিক স্টুডিয়াস না হই, মানে মোরতা লেরিকে মি বহুত হবা অইলু, উসাদে কোনো না হই মানে। মানে average, below average, উসাদে স্টুডেন্ট মি মানে ও সময়, 6, 7 এ। আচ্ছা। নিয়াম, নিয়াম মানে খেলা টেলা কিতা কিতি, মানে বাইরে গিয়া খেলানি, উতার মাঝে নিয়াম থাইলু মি, হারপেইলে। ওকে। একদিন কিহান অইল মানে, জাস্ট ইয়াহান শেয়ার করানি মনাউরি, হাবির লগে। আমার মানে যেতা class test or নাই হুকাং কালে যেতা ইউনিট টেস্ট বুলিয়ার আমি, 35 মার্কস থাকে। মাঝে মাঝে মোরতা বহুত কম কম মার্কস আহিল, মানে জেসে, say for example, maths say 6, 7, like that মানে, বারো ফিজিক্স, ইয়ে কিতা, SST, social science, উতার মাঝে বহুত কম কম আহিল। হানতে মি কপি উতা লুকানিও করলু, আমার ইমারাংত। তে বুললে তে মি তাতে মানে কিল খেতু নাই। হ্যাঁ। লুকানিও করলু। একদিন আমার ইমে দেহে বেললো মোর ব্যাগ। তে ওতে কিতা হে, হানতে কিহান করেছত হে, সে 10, 5, 6, এতা কিতা বুলে, এতা মার্কস তা কিতা বুলে, মোরে যে গালিলো আমার ইমে। উবাকা মি ক্লাস 7 এ আসিলু। 7, হাই, 7 এ। হানতে উদিন মি খেইলু হবা করে, মানে ডরিলু মানে বাক্কা, যে হান কিহান মানে। এর পিছেদে উ মোরতা ক্লাস 8 এ গিয়া বারো মি উহান, মার্বলস খেলানি, কিতা কিতি উতাতে থাইলু। পিছেদে রিয়েলাইজ করলু যে বোর্ড এক্সাম, আমার সময় তো বোর্ড এক্সামর খুব ভ্যালু আছিল, তিও হারপেইতেই বিশ্ব, না গো? হ্যাঁ। আজিকালি মানে, আজিকালিও ভ্যালু আছে, কিন্তু এবাকাতে গ্রেডিং সিস্টেম নাই, আমারতাতে মার্কস মানে, percentage, actual marks. উবাকা বারো প্যারেন্টস উতাই মার্কস নিয়া বহুত ইয়ে করলা মানে, এগো হবা পেইল, যেগো 80% আইল উগো হবা, যেগো 80 না আইল উগো হবা নাই। This should not be the case. হ্যাঁ। এসাদে হবা নাই, এসাদে না করানি কিন্তু। কিন্তু ও সময় কিহান করানি, আমি ও জেনারেশনে আসলাম হানতে, উহানেই আমি ফেস করলাম। তে মি ক্লাস 9 এ আয়া খানিক মোরতা লেরিক চানার মাঝে ইনক্লাইন্ড অইলু আমি। যে খাই এবার খানিক চানা লাগতই। এবাকা না চাইলে তো বোর্ড এক্সাম নাইতই। Board exam fail করলে তে মানে খুব মানে লজ্জার কথা। উহান খালকরলু। মি মনে মনে খালকরলু তা। As a student মানে যেতা প্রেশার থার, প্যারেন্টসর প্রেশার, বারো কাদাবারার মানুর প্রেশার, উতা কিতা কিতা মোর মুরগত হমানি অকরল তা খানি। হ্যাঁ। ঠিক নেই মানে, হমিল। হমেয়াতে মি যেবাকা ক্লাস 10 পরীক্ষার মাঝে first time me ম্যাথসে হবা মার্কস পেইলু, মি ম্যাথস খানি ঠিক পানি অকরলু এবাকা, ম্যাথসে মানে নিয়াম হবা করে চানা অকরলু মি। Wuhan more first achievement. এবাকা তি অ্যাচিভমেন্ট রাং করলে নাই যে মি ম্যাথসে হবা করে পাস করলু। আজি মোর life time achievement Wuhan মাতে পারুরি মি। কিয়া বুল্লে তে বুদিন যে হারৌ অসিলু ক্লাস 10-এ। মানে মি ক্লাস 10-এ ম্যাথসে হবা করে পাস করলু বুলিয়া। হারপেইলে? তে তি মোর লাইফর অ্যাচিভমেন্ট বুল্লে উহানি মোর কা বুল্লে, মানুর কা বুল্লে না অইতে পারে, মোর কা বুল্লে অ্যাচিভমেন্টহান। কিয়া বুল্লে তে, it is not a very good mark. ওয়াও 85 পেইলে উহান মোর কা বুল্লে বহুত ডাঙর কথা। আজি পেয়া যেগো মি মানে জাস্ট কোনো কোনো মতো পাস অইলে উহান 85 পানা উহানতে যে কোনো আগর কা বুল্লে বহুত ডাঙর কথা অইতই নাই। মানে উতা হাব্বি মি মেহনত করে পেইলু তা মানে 85 উহান। হানতে উহানর কা তি মোরাং করলে মোর অ্যাচিভমেন্টহান কিহান, উহানি মোর অ্যাচিভমেন্টহান। ক্লাস 10-এ মার্কস পেইলু Wuhan. Definitely, definitely. Wuhan ডাঙর অ্যাচিভমেন্ট আহান দাদাই যেমন রিয়েলাইজেশন আহান করলে নিজেত্ত আর্লি এজ, মাটি খুব কাম বয়সে নিজে রিয়েলাইজেশন আহিল উহান এই ডেফিনেটলি অ্যাচিভমেন্ট আহান উহান মনে করি। হ্যাঁ। আরাক জিনিস আহান দাদারে যেমন আংকরানি মনাউরি, যেমন এরে সাইন্টিফিক ফিল্ড এগত তি কেরিয়ারহান হংকরতেই বুলিয়া, যে কোনো ইনসিডেন্ট আহান অসিলতা বা কোন মোমেন্টে তি ফিল করলেতা যে মি এ ফিল্ড এগত মোর কেরিয়ারহান হংকরতৌ বুলিয়া? এহান মানে, এরে কোশ্চেনহান মি আরাক আকসাদে উত্তর আহান দিং বিশ্বা। হ্যাঁ। এহান মানে পয়লা তো মোর মনে যে এহান নাও আছিল যে মি সাইন্টিফিক অর্গানাইজেশনে কাম করতৌ বুলিয়া। কিন্তু মি হুরকাং কালেত্ত কিহান দেহুরি, আরাক স্টোরি আহান শেয়ার করিং বিশ্বা, with your permission. হ্যাঁ, ডেফিনেটলি, ডেফিনেটলি তো। মি মানে যেবাকা হুরকাং অসিলু উবাকা, just maybe nursery না, ক্লাস 1, মি নিংশিং অয়া আসু করে য়ারিহান, মানে কত মাতুরিতা। যে কিতা মানে আমার বাবা রেডিওর মাঝে নিউজ নিয়াম হুনের। ও সময় রেডিও হচ্ছে, মানে নিউজ হুনলো, কিতা কিতা হুনলো। Me just class, I think LKG, এলকেজির মাঝে আসিলু, লোয়ার কেজি। আচ্ছা। আমার ইমাই মোরে ভাত খুয়াই, মি আবার নিয়াম ভাত বুত নাও খেইলু ও সময়। মানে, এই যে হাবি শৌয়ে করতারা নাই, ভাত খানি মনে নাও খেইতে দাব দিতে, এদু দাব দিতে, সাদে মিও আসিলু মানে। ইমারে আংকরলু, আমার ইমারে যে, আরে রেডিওগর মাঝে মানু আগই কথা মাতের হানতে এগো, কিসাদে মানুগো রেডিওর ভিতরে বয়া এতা মানে, মি মানে ইমাজিন করে নারলু, মানে, স্যার আমার ইমারে আংকরলু, তাই কোশ্চেন। আমার ইমাইতে উতেই উতে হার না পাসি না, কিহান মাততো। হানতে তেই খালকরলো, এগরে কিহান মাতিয়া ভাত খুইন বুলিয়া। মাততো, তি এবাকা ভাত না খাইতেই নাই, না খাইলে ও রেডিওত্ত বাইরে নিকলা তোরে আয় গেলি তুই গা। ওসাদে মোরে ডর আহান পেইলো, হারপেইলে? আচ্ছা। ডরিলু মানে, এবার তো ভাত খাই লাগতো বুলে খেইলু। হানতে কিন্তু মোর মনে কোশ্চেন আছে রেডিও কিসাদে মানুগো ভিতরে হমিয়া বসে বুলে। হ্যাঁ। এর পিছে মি ক্লাস ডাঙর অইলু, ক্লাস 5, 6 এ গেলু। হানতে রেডিওগো মি স্ক্রুড্রাইভারলো খুলে বেললু একদিন। চেক তাই ভিতরে কুঙ্গো আছে বুলিয়া। বুলিয়া চাউরি হানতে কিতা নাও দেহুরি, জাস্ট ইলেকট্রনিক্স আছে, কিতা কিতা আছে। ফেলে অ্যাকচুয়ালি মোর মনে থাইলতা না কিসাদে এগো মানে ওরা ওসাদে কোশ্চেন আহান আহিলতা মোর। এর পিছে ডাঙর অইয়া ক্লাস 9 এ গেলু গো বাক্কা মানে খালকরলু টিভিগর মাঝে সিগন্যালগো কিসাদে আহে, টিভিগর মাঝে মানুর ছবি আহে, কিতা কিতা আহে। তো ওয়াকাতে এরা RF radio frequency কিতা কিতা হার না পাসু নাই। কিয়া ওয়াকাতে নাও কাম করেছি নাই আমি। ওয়াকা নাও পা করেছি, হ্যাঁ। নাও পা করেছি। হানতে খালকরলু, এটা কিসাদে আহে, তখন মি খালকরলু, কিহান তান করলে মি এহান হারপেইতৌ যে টিভিত কিসাদে সিগন্যাল আহে, রেডিওত কিসাদে আহে, এহান কিহান তান করলে মি হারপেইতৌ তা। তো মি ওয়াকাতে ইন্টারনেট কিত্তাও নেই নাই আমার সময়। ইন্টারনেট নেই, কিত্তাও নেই। যেমন তো যেহান হুনতেই উহানে নেই। হানতে কোনো কোনো গই আমার কাকা গাহি কিতা কিতি আমার যাতে বাইরের মানু কিতা কিতি মাতে দেছি যে এতাতে ইঞ্জিনিয়ারিং করানি। ইঞ্জিনিয়ারিং করলে এতা হারপেইতেই বুলে ওই মাতে দেছে আমার বাবু। আমি তো লোকা বিশাল, আমি ইঞ্জিনিয়ারিং হার না পাসিলু কিহান। পিছে ইঞ্জিনিয়ারিং ব্রাঞ্চ কিতা কিতি আছে। তো বাক্কা মি খালকরলু মি ইঞ্জিনিয়ারগো অইতৌ। কেবল মি এতা মানে টেকনোলজি আর হারপানি মনাউরি মানে। নুয়া নুয়া টেকনোলজি যেতা আহেছে ওতা কিতা মানে। First of all, নুয়াতে না, ওই টিভি তো বহুত পুরানা টেকনোলজি হান। উগো কিসাদে আহেছে, উহান হারপানি মনিল। তে বেসিক্যালি মানে উহানাত্ত মোরতা মনাত আহিল যে মি ইঞ্জিনিয়ারগো অইতৌ বুলিয়া। তো সাথে এর পিছে সাইন্টিফিক অর্গানাইজেশন কিসাদে আইলু উহানতে just because I want to come to a government job ও সময়। কিয়া বুলতে প্যারেন্টস প্রেশার, কিতা কিতি প্রেশার থার নাই। উহানর সালে মি যেবাকা চান্স পেইলু, হানতে এবাকা জয়েন করে বেললু। R&D organisation আহানর মাঝে জয়েন করে বেললু। আচ্ছা। বেসিক্যালি উহান মোর মোটিভেশন হান যে কিতা, যে কোনো নুয়া নুয়া টেকনোলজি কিতা কিতা, ওতা হারপানি মনিল মানে কিসাদে আহেরতা, কিতা কিতি আহেরতা। তো উহান কিসাদে অইতৌ মানে যে being an engineer, you can understand all these things. ওসাদে মানে উহানই মোর মোটিভেশন। মানে ও যে ইচ্ছা, হারপানির ইচ্ছাহান, যেহান দাদার মনহানাত জাগেছিল, উহানই মানে, হ্যাঁ। মাতে পারে যেমন মোটিভেশন আহান ইয়ে। হ্যাঁ, মেইনলি উহানই। হানতে, যেমন আজি দাদা এবাকা successful senior scientist আগো হিসাবে কাম করর। তাহলে যেমন দাদার কোনো সময় যেমন second career option Ahan আছিলতা? যেমন মনে কর আজি যদি এ ফিল্ডগত না থাইলিস, কোন ফিল্ডে থাইলে দাদাই যেমন হারৌ অইলিস? ডেফিনেটলি এবাকাও হারৌ অইয়া আসত। কিন্তু যেমন অন্য কোনো হাব্বির যেমন কেরিয়ার অপশন আহান, সেকেন্ড অপশন আহান থার। যেমন মি যে ফিল্ডে আছি, আজি মি ক্রিকেটার অইলে মি হারৌ অইলুস। Second career option. So দাদারাং সাথে কোনো কিছু আছে মনর মাঝে, মন হারপানি মনে? মোর মনেতে হুরকাং কালে উবাকা যেহান তুই অপশন মাত, দুহানি অপশন থাইতই, either you become a doctor, নাইলে ইঞ্জিনিয়ার। কিয়া বুলতে ও সময় আরতা কোনো অপশনই নেই। আমার হুরকাং কালে সময় ইউহানর মাঝে হাব্বিয়ে হান খালকরলা নাই। এগো আইদার ডাক্তার অইতই, ডক্টর অইতই, নাইলে এগো ইঞ্জিনিয়ার অইতই। উহান ছাড়া কোনো ফিল্ড না খালকরলা। তো আজিকালি তো বহুত, ও সময় তো অপশন আছিল, কিন্তু মানু এক্সপ্লোর না করলা। তো মোরে তি সেকেন্ড অপশন বুললে মি হার নাইলু, সে ডক্টর অইলু। কিয়া বুলতে মোরে ফোর্সফুলি পিএমটি পরীক্ষাহান দিলাগো, মি দিলু। উকা হবা মার্কস না আছিল, উহানর কা বারো ইঞ্জিনিয়ারিং এন্ট্রান্স দিলু তা। কিতা পারা মোরে forcefully engineering, doctor কর বুললে তো উহানি করলু। কিয়া বুলতে ও সময় তো উহানি মাতলা মোরে কর বুলিয়া। মোর হিসাবে, মোর মনেত্ত কিহান অনা মনাউরি বুললে তে সেকেন্ড অপশনে মোর আন করলে মোর তাই মি মিউজিক নিয়াম মনাউরি মানে। আচ্ছা। মানে এলা টেলা কিতা কিতি, গিটার মনিলু মানে, কিন্তু টাইম না পেলু। এবাকা মনাউরি যে as a hobby guitar হিকানি মনাউরি মি। আচ্ছা। তে হাব্বি প্রফেশন হবা। ও সময়র মাঝে আমার মুরগর মাঝে মানে বরাইলা তা যে ডক্টর নাইলে ইঞ্জিনিয়ার ছাড়া আরতা কিত্তাও নেই দুনিয়াহানর মাঝে। দুহান ছাড়া অপশন নেই আছিল। অপশন নেই আছিল। তে এহান বারো বহুত নিশ ফিল্ড বুলে পারো রে যে কিতা, মিউজিশিয়ান অনা না কিতা অনা। কিয়া বুললে তানু খালকরতারা মিউজিশিয়ান অইতে সাকসেস নাইলে তে কিহান অইতে কম্পিউটার পড়ে থাইতে উসাদে খালকরলে মানু। কিন্তু that is not the case. আজিকালি উসাদে কেস না অয় মানে। আচ্ছা, দাদা, ট্যালেন্ট থাকে। খানিক পারকা বুলিয়া পৌজ আহান লইকা মি। যেমন, ফেসবুকে তো কমেন্ট আহান আহেছে, দাদাই দেহরতা। সৌরে চৌয়েক, প্লিজ। সৌরে চৌয়েক, ওকে। এন্ড দাদার ফ্যামিলির মাতেছি আনপরি সৌগরে না কিতা। সৌরে চৌয়েক বুলেছি। দাদার সৌগরে মাতেছি আনপরি। তে এহান যেমন মি অডিয়েন্সরে রিকোয়েস্ট করুরি, যেমন দাদার ডেফিনেটলি ফেসবুকে কানেক্ট অইলে কিতা অইলে দাদার উপে দেহে পারতারাই, দাদার সৌগো, দাদার হবা জেলা সৌ আগো আছে, ট্যালেন্টেড জেলা সৌ আগো। আচ্ছা, ওকে, ওকে। এবাকা তে তানু মোর সৌগতে বন্ধুতার লগে খেলাত গেছেগা, হানতে গরেতে নেই এবাকা। কাদা বারো সৌতার লগে খেলে দিতাম মানে। মোর সৌগ ক্লাস 1-এ আছে এবাকা। আচ্ছা। শিওর, শিওর, তে আইলে দেখা করে তো। হাতে দাদা, আরেক জিনিস আমি হারপানি মনাউরি, যেমন যেবাকাই আমি scientific research word এগো আমি হুনিয়ার, যে কোনো আগই যদি হান কেরিয়ার হান চুজ করানি মনেইতারা, যেমন first of all হাব্বির মাইন্ডে আহে যেমন ইসরায়েল। তো এমাটিক হুরকাং কান্ট্রি আহান অইয়া তানু সায়েন্টিফিক রিসার্চে অনেক আগু আছে। তো আমার দেখি ইন্ডিয়ার মতো দেশ আহান যেহানে এবাকা পপুলেশন মানে হাব্বির আগে পপুলেশন এবং এবাকা অনেক কিছুতেই আমি মানে সেলফ ডিপেন্ডেন্ট অনেক সেক্টর। তো আমি ইন্ডিয়ায় এমাটিক ডাঙর কান্ট্রি আহানে যেমন ইসরায়েলর দেখি কিয়া ডেভেলপ অনা নারিয়ার যেমন সায়েন্টিফিক রিসার্চ আহান। এহানর উত্তর মানে আলাদা মানু, আলাদা পারসেপশন থাইতই। মোর পারসেপশন অইলতাই যে ইসরায়েলে কিহান করে তার যেটা R&D যেটা আছে নাই, যেটা research and development, তার মাঝে অলমোস্ট মানে 4% না 5% তার জিডিপি ইনভেস্ট করের পয়সা, মানে R&D-র মাঝে করের তা, মেইনলি R&D। আমি ইন্ডিয়ার মাঝে R&D মাঝে বহুত কম করে, মানে 0.6%, হার্ডলি 0.6 না 0.7, এক্সাক্ট ফিগার এবাকা আমি মাতে নারুরি, কিন্তু উসাদে লেস দেন 1%। আচ্ছা। উসাদে মানে ইনভেস্টমেন্ট আহান চলের, মানে ইন্ডিয়ার মাঝে। ইন্ডিয়ার মাঝে আমি R&D-র মাঝে নিয়াম ইম্পর্টেন্স মানে মি তে নাও দেহেছো মানে। ও যেটা যেটা আছে উতা স্টার্টআপ খুলেছি মানুয়ে, কিতা কিতি করেছি, উতারে খানিক মানে ইয়ে দেনা মানে আগুয়ানি। এতা গভর্নমেন্টর কাম মানে। ইসরায়েলে তানুর তা ইসরায়েল হানর মানে তানুর সার্ভাইভ করানির কা বুলে তানুরে হবা হবা টেকনোলজি হংকরানি লাগতই। তানুরে। তে তানুর তা যেটা হুরকাং শৌ যেটা যেটা হবে মানে 16-17 বছর শৌতা তানুরে ডিফেন্স হবানি লাগে, কিতা কিতি বহুত মানে তানুর তা রুলস রেগুলেশন আছে। বারো R&D মানে হবা করে করতারা তানু। আমি ইতা যেসাদে, for example, India, make in India করিয়ার আমি, হ্যাঁ। Make in India বুলিয়া এবাকা করিয়ার হানতে উতার মাঝে কিতা করে যে কোনো ইলেকট্রনিক্স জিনিস আছে, যে কোনো মানে যেটাও জিনিস মানে হাব্বি ইন্ডিয়ার মাঝে হংকরানি বুলে ইনিশিয়েটিভ আহান অকরেছি ইন্ডিয়ায়। কিন্তু উতার মাঝে আমি suppose mobile phone চাই, মোবাইল ফোন আমি কিহান দেহিয়ার অ্যাসেম্বলি করিয়ার আমি মেইনলি। যেটা স্টার্টআপ উতাই, তানু অ্যাসেম্বল করতাই, অ্যাসেম্বল করে ফোন আহান করতাই। মি উহান দেহুরি যে Wuhan R&D করানির বদলে, R&D করানির না করিয়া আমি অ্যাসেম্বলি করে বেলিয়ার মানে। মোরে লাগেরতা উহান মানে। বহুত জায়গা, বহুত আছে যেতা R&D করতারা, কিন্তু তানু প্রপার ফান্ডিং না পানির সালে, আমি মানে পিছে রয়ে আসতাম। তেরে কিতা মাতানি, make in India না করিয়া কিতা R&D in India করলে মোর শোভা অইতই মানে মোর লাগে। আচ্ছা, আচ্ছা। রিসার্চর মাঝে নিয়াম পয়সা দেনা লাগে। রিসার্চ মানে কোনোদিন মানে সাকসেস অইতই বুলে গ্যারান্টি নেই মানে। রিসার্চর মাঝে ফেলিওরস আহে। তে আমি মানে ফেলিওরস উতা অ্যাকসেপ্ট করানি। কিয়া বুলতে উতা অ্যাকসেপ্ট করলে গিয়া তি মানে ও ফেলিওর উহান নেক্সট ট্রায়াল উহানর মাঝে নাও করতেই মানে। থাকলে যে কোনো প্রজেক্ট আহান তি করর, উহানর মাঝে তি সাকসেস না অইলে, ফেল অইলে suppose, that is a learning মানে। এখন নেক্সট টাইম তি বারো যে ও প্রজেক্ট উহান করতেই, উবাকা তি এরে ফেলিওর এহানাত্ত তি লার্নিং আহান পেইলে, যে মি এসাদে না করতৌ, এসাদে করলে ফেল অইতই। অবভিয়াসলি তি নুয়া স্টাইলে করতেই, নুয়া from a new perspective, মানে তি খালকরতেই উহান কিসাদে করানি, প্রজেক্ট উহান কিসাদে এক্সিকিউট করানি। তে R&D-র মাঝে পয়সা যেতা মাঙর উতারে মাঙর না বুলানি, মানে that is investment, উসাদে খালকরানি। কিন্তু যেবাকা ইন্ডিয়ার জিডিপি মানে কিতা R&D investment জিডিপির অলমোস্ট 2-3% অইতই নাই, উবাকা আমারতাও বহুত হবা অইতই কিতা নেই। ইন্ডিয়াও মানে হবা করে করতে, কোনো ইস্যু নেই। আচ্ছা। ইসরায়েলর মেইন জিনিস অইলতে তানু বহুত ইনভেস্টমেন্ট করতারা R&D-র মাঝে। সো, মেইনলি দাদার এহান যে মানে গভর্নমেন্টর তরফত্ত যেবাকা পেয়া স্ট্রাকচার্ড ইনভেস্টমেন্ট কিতা নাইতই এরে সেক্টর এগত, খানি আহান যেমন প্রগতি করানি এ সেক্টর এগত নাইতই। মানে মেইনলি উহান লাগে, রাইট? গভর্নমেন্টর আউটকাম মনার মানে, R&D-র মাঝে আউটকাম মানে নিয়াম না পেইতেই মানে, নিয়াম মানে হচ্ছে R&D, it takes time. এখন গভর্নমেন্টর টাইম মানে মোরে এবাকা লাগে বুললে উহান না অইতই মানে, আচ্ছা, ইন্ডিয়া বা আমারতো হবে 50 ইয়ার্স, 70 ইয়ার্স অসে তা আমি ইন্ডিপেন্ডেন্স অসে তা। না অয়। তে বহুত দেশ আছে, তা বহুত পয়লাত্ত ইন্ডিপেন্ডেন্স অসে। উহানর কথা তানুরতা লেভেলহান এবাকা বহুত হাই অয়া আছে। আমি তো হবে নিউবর্ন বেবি মাতে পারো, মানে, হ্যাঁ, 70 years is nothing, মানে, যেবাকা তি ইন্ডিপেন্ডেন্স অইলে। উহানর লগে লগে খানি ইনভেস্টমেন্ট খানি স্ট্রাকচার করিয়া এরা R&D-র মাঝে নিয়াম পয়সা ঢাললে আমিও পরে খানি আস্তে আস্তে আগে আইতাম, কোনো ইয়ে নেই। হেরে কান্ট্রিতা হাব্বি মানে বহুত পয়লাত্ত ইয়ে অসে তা, ডেভেলপ অসে তা। আমি still developing country. Definitely. আচ্ছা, দাদা, দিল্লিত্ত ব্রহ্মা সিনহাই কোয়েশ্চেন আহান করেছে, দাদারে মি উহান হুনুই। You work for an organization of national importance in security. Is BTech or MTech is the only option to get into, or there are options for other streams as well, like geology, anthropology, or any other conventional science stream? তো এহানর দাদার কোনো আনসারহান আছে না? আছে, মানে এনথ্রোপোলজিতে মাতে না, ওর কিন্তু হাই, যেসাদে বায়োলজিরতাও মানে আছে, মানে এসাদে সায়েন্টিফিক অর্গানাইজেশন হমিয়া, you can become a scientist. Okay, biotechnology, BTech in biotechnology, Wuhan তি করে পারো, কিন্তু উহানরতাও ভ্যাকেন্সিস আছে। বিটেক ইন, সে, এবাকাতে আর্টিফিশিয়াল ইন্টেলিজেন্সও আছে। BTech in computer science, artificial intelligence, Wuhan করলেও তি হমা পারতে, কোনো ইয়ে নেই। Other than engineering discipline like কিতা electronics, computer science, এতা বেলা দিয়া বায়োটেকনোলজি মি হারপাছু, উহান আছে। আচ্ছা। এনথ্রোপোলজি মি মাতে নারুরি মানে, I need to check actually. আচ্ছা। এতাই মি হারপাছু মানে। ওকে। দাদা, আরাক কোয়েশ্চেন আহান প্রভাস কান্তি কাকাই শিলচরেত্ত করেছে। What was Gautam's ambition in his school days? তো দাদার কোনো অ্যাম্বিশন আছিল যেমন স্কুল ডেজে? আচ্ছা। অ্যাম্বিশন মানে স্কুল ডেজে যেবাকা মি হুরকাং আছিলু, উবাকাতে like every other kid, মোর অ্যাম্বিশনহান হারৌ অয়া থানা, উহানি মে। মানে কোনোদিন মানে যেবাকাও খেলিয়া থানা, বাইরে থানা, কিতা কিতি উতা অ্যাম্বিশন। ডাঙর অইলু উবাকা ক্লাস 9-10 আইলু উবাকা, মোর অ্যাম্বিশনহান অলতেই যেতা হাবিতা অর মানে যে হবা চাকরি আহান পেয়া, উবাকা মি এহান না খালকরেছু যে মোরে সায়েন্টিস্ট অনা লাগতই, না মোরে বহুত ডাঙর যে পোস্ট আহান লাগতই, উহান নাগে। জাস্ট মি মনাছিলু যে এসাদে পোস্ট আহানাত হমানি, যেবাকা ডিসেন্ট মানি আইতই, মানে গরে চানা পারতো, আমি ইমা বাবারে চানা পারতো, উসাদে টাইপর পোস্ট আহান, অ্যাম্বিশন আহান মনাছিলু যে, যেসাদে বেকার অয়া থানা না মনেইল মানে। When I came to class 9-10, ও সময় মনাছিলু যে ডিসেন্ট জব আহান, রেসপেক্টেবল পোস্ট আহানাত হমানি মনাছিলু মি। উসাদে। কিন্তু হাই যে গভর্নমেন্টে আইতো এসাদে কোনো মোর অ্যাম্বিশন না আছিল মানে। এহানতে পরে আহিলতা। পরে in the sense কি with parental pressure and other people pressure এসাদে। But there are equally good opportunities in private sector, corporate sector. In fact, very good opportunities, better than government. আচ্ছা, আচ্ছা। সো, দাদাই যে আগে মাতলে যেমন ইউনিট টেস্টে single digit, you know, marks পাসিলে, ঠিক আছে? তে উতা পেয়াও যেমন দাদাই আজি, you know, senior scientist আগো হিসাবে যেমন ডাঙর অর্গানাইজেশন আহানর লগে কাম করো। তো এহানাত মি যেমন এনে জিনিস আহান হারপানি মনাউরি, যেমন মার্কস যেতা আমি যেমন স্কুল লাইফে বা আমার স্টাডি লাইফে যেতা দিয়ার marks, how important it is? মোরাং করলে মার্কসর ইম্পর্টেন্স এমাটিক নেই মানে। I don't feel কি being a 90% is a good mark, 80% is okay, okay, okay mark, ওসাদে নাগই মানে। এবাকা কোনো কোম্পানি আগর মাঝে ইন্টারভিউ দেনা মনেইলে, তোরাং করতে first division marks, that is 60%। Suppose তি কোনো কোম্পানি আগর ইন্টারভিউ দেনা মনেইলে, তোরতা 60% তা আহিল, that is enough. উতার পরে what matters is how you tackle the question, মানে তানু যেতা আঙকরতারা, তোরতা কিহান মনেইতারা যে তি real time situation কিসাদে হ্যান্ডেল করে পারর, that will not come with marks, মানে মার্কসলো তো উতা নাইতই নাই। তোর ট্যালেন্টহান হবা না লাগতই, হ্যাঁ, মার্কস তি পা, কিন্তু হবা ফার্স্ট ডিভিশন 60%র গজে পেলে that is enough. মানে you should be গেটগত হমানির entry level marks Ahan পানা লাগতই তোর। এলিজিবিলিটি ক্রাইটেরিয়া যে। এলিজিবিলিটি ক্রাইটেরিয়াহান ফিল কর, উহানতে মিও মাতুরি, হ্যাঁ, obviously that is required. Fail না করিস, যেহান মি করলু ক্লাস 6, 7-এ। হানতে যেতাও মাত মানে 6, 7-এ যেতাও করে পাসতে করে বেললু, ঔ সময়তে পাস লাগিল নাই, পাস অনাই লাগতই। আমার গ্রেডিং সিস্টেম আছিল হানতে। হানতে that's why মোর হিসাবে মার্কসর কোনো বহুত ইম্পর্টেন্স নেই মানে, মোর হিসাবে। You should have decent marks for entry to any job or anything. যে কোনো হমানিকে বুলে entry level marks Ahan পেইলে ঠিক আছে। উহান মোর হিসাবে। আচ্ছা। But concept clear করিস মানে, তো যেতা তামকরর তা কনসেপ্ট ক্লিয়ার করিস। কনসেপ্ট মেইনহান, কনসেপ্ট ক্লিয়ার করিস। এর পিছে মার্কস পেইলে পেইলে, না পেইলে doesn't matter. Just fail না করিস। That's it. হ্যাঁ। আচ্ছা, দাদা, আরাক কোয়েশ্চেন আহান, রোহিত সিনহা, how is the work culture and work-life balance over there? So, দাদা, এই যে অর্গানাইজেশন লগে বা কাম করর, উপেই কিসাদে work culture and work-life balanceহান কিসাদে মেইনটেইন অর? ওয়ার্ক কালচারহান তো হবা, মানে, হাবিত্ত হবা জিনিসহান তাই ওয়ার্ক কালচার উহানি। তি যেহান মনার উহান করে পারতে, actually full freedom is given to you. মানে, যেহান যে তোরে এহানেই করানি লাগতই বুলে তোরে কোনো প্রেশারাইজ না করতাই মানে। You are welcome in giving innovative ideas. মানে, যেতা তোরতা ইনোভেটিভ আইডিয়াস আহের, উতা তি প্রেজেন্ট করে পারর। তারপরে উতার মাঝে খানি পটেনশিয়াল স্ট্রেংথ থার, মানে, তি যে হবা কাম করে পারর, মানে, you are invited, কর মানে। ফান্ডিংর ইস্যু নেই, তি যেতা পারর, উতা করে পারর মানে। ওয়ার্ক কালচার উসাদে। বারো টাইম ম্যানেজমেন্ট বুলে মানে টাইমতে নরমাল সরকারি কোম্পানি যেসাদে বন্ধ অর উসাদে 5টাত ছুটি অইতে অইতে তোরতা, 8:30টাত্ত 5টা উসাদে। এরপরে এতে রিমেনিং টাইম মানে তি ঘরে থাক, তোর ফ্যামিলির লগে থাক, মানে ওরা কোনো ডিস্টারবেন্স না থাইতই মানে উসাদে। উসাদে। বেসিক্যালি মানে ইনোভেটিভ আইডিয়াস থাইলে উতারকা বুলে কোনো মানে ইয়েও নেই, ব্যারিয়ার নেই মানে উসাদে। তি যেতা মনার উতা তোর আইডিয়াস উতা তি ইমপ্লিমেন্ট করে পারতেই মানে। উহান হবা এপেইত। আচ্ছা। উহানে মানে এত বছর আসু তো আমিও। আচ্ছা, দাদা, তো আরাক জিনিস আহান হারপানি মনাউরি, যেমন সায়েন্টিস্ট ডেফিনেটলি সবসময় ক্রিয়েটিভ মাইন্ডেড থাইতারা, রাইট? সো, দাদারাং তো এরে জিনিস আহান ক্রিয়েটিভলি হারপানি মনাউরিতা। যেমন আমি হুরকাং অইতে না মোবাইল ফোন, না ইন্টারনেট, আমি এতা নাও দেখেছিলাং। আমি কল্পনাও নাও করেছিলাং যে এসাদে অইতই। But after 20-25 years আমি এমন আজি not only internet, like AI কিতা কিতি আমি এক্সপিরিয়েন্স করিয়ার, ঠিক আছে? সো, দাদাই কিহান খালকরর যে নেক্সট আরাক 15-20 ইয়ার্স আমি কিতা কিতা innovations, technological innovations আমি আমার ডেইলি লাইফে এক্সপিরিয়েন্স করতাঙাই? আচ্ছা, তে এবাকা বহুত ইনোভেটিভ জিনিস আছে, যেহান হব্বে মানে প্রিমেচিউর স্টেজে আছে মানে। এবাকা তি AI মাতলে, আর্টিফিশিয়াল ইন্টেলিজেন্স মাতলে, এহান তে এবাকা জাস্ট বুমিং মানে ফিল্ডহান। তে এবাকা মি নুয়া নুয়া শৌতারও মানে মাতানি মনাউরি যে BTech in AI, BTech in data science, এহান শিওরলি পারসিউ করিও মানে, এহানেই ফিউচার এবাকা। Data science, artificial intelligence এহানেই ফিউচার। পারলে তুমি মানে যে কোনো নুয়া নুয়া শৌ যেতা আছে উতা B Tech in মানে AI নাহলে ডেটা সায়েন্স, এতার মাঝে করলে বহুত হবা অইতই মানে। এটার ফিউচার মানে এন্ডলেস ফিউচার। এবাকা ChatGPT, এহানও হাব্বি হারপাসি, ChatGPT, it's an application of AI. Similarly, উসাদে আমি ফিউচারে মানে দেহে পারতাঙাই যে অটোনোমাস ভেহিকেল আইতই মানে। যাতে তোরতা ভয়েস কমান্ড, তোরতা ড্রাইভারলেস গাড়ি, হ্যাঁ, ড্রাইভারলেস ভেহিকেল, কিতা কিতি এতা অ্যাকচুয়ালি ইমপ্লিমেন্ট অইতই মানে। উইথ মানে হবা হবা AI programming কিতা কিতি করলে, তি মানে বহুত মানে হবা traffic control, traffic flow control, কিতা কিতি, এতা গাড়ি সম্পর্কে মাতুরিতা। মানে করে পারতে। কিয়া বুলতে ড্রাইভার না থাইতই, কিন্তু এবাকা মানে ডরেইতারা মানে। কিয়া বুলতে সাপোজ কোনো অ্যাক্সিডেন্ট আহান অইল, ওকে, মানে সাপোজ ড্রাইভারগো নেই, যে কোনো প্যাসেঞ্জার আগো বইলে ডরেইতই মানে। হান্তে ড্রাইভারগো নেই, মানে কিসাদে বইতু আমি। এসাদে ফিলিংস তো তার মনে আইতই মানে। কিন্তু আজিত্ত 10 বছর পরে, 15 বছর পরে তুই দেখতেই যে So many sophisticated মানে সেন্সরস আইতই মানে, যেটা তোর ডিস্টেন্স এস্টিমেশন হবা করে দিতই। কার আহান দুহান কারর বুকর মাঝে কতিহান ডিস্টেন্স অনা লাগে। যে কোনো অবস্টেকল লাগবে আইলে, গুগলে অলমোস্ট মানে এবাকা টেস্টিং করানি করেছে। হানতে এবাকা পেয়া ফুলি ফ্লেজড না অসে, কিন্তু হাই মোর হিসাবে লাগে 10 বছর পরে থেকে এতা হাবি মানে জেনারেল থিং অইতই, যেটা এবাকা আজিকালি মোবাইল এহান কমন জিনিস। উসাদে ও সময় এসাদে গাড়ি এতা কমন অইতই মানে, উবাকা মানু না ডরইতই মানে। এবাকা হবা পাইছে সেন্সরস কিতা কিতা ডেভেলপমেন্ট চলের নাই, উতার সালে, উতা কিতা কিতা ইউজ করিয়া মোর হিসাবে লাগে যে এসাদে অটোনোমাস ভেহিকল কিতা কিতা এতা ফিউচার, এতাই future. With renewable energy, আরেক sector renewable energy. আমি এবাকা রিনিউয়েবল এনার্জি কতিহান ইউজ করিয়ার, বহুত কম ইউজ করিয়ার মানে, এসাদে electric vehicle, solar, hydro বা wind energy. Correct. এরে জিনিস এতা মোরে লাগে যে ইন ফিউচার এতা কমন অইতই মানে, সোলার কার আহান বহুত কমন অইতই ও সময়। মানে এসাদে এসাদে তোর তা energy storage device আইতই, যেতা মানে বহুত কম, মানে সাইজহান কম অইতই, কিন্তু বহুত এনার্জি স্টোর করে পারতই। উসাদে টাইপর ডিভাইস জেনারেট অইতই মানে। আজিকালিও lithium ion battery এবাকা কতি হবা মানে, হতে হুরকাং সাইজ আগর ব্যাটারির মাঝে কতিহান এনার্জি থার। উসাদে উসাদে এতা মানে যত innovative ideas develop অইতই, উবাকা মানে এসাদে রিনিউয়েবল এনার্জি বারো এরে আর্টিফিশিয়াল ইন্টেলিজেন্স, এতা মোর হিসাবে এতা these are future. এতা ফিউচারে বহুত ডেভেলপ করতই মানে। আজিকালি মানে এবাকা রিনিউয়েবল এনার্জির মাঝে কোর্স নিকুলেছে, যেতা মি হুনেছু। I think BTech in renewable energy উসাদে, মি ঠিক ঠিক মাতে নারুরি, কিন্তু আহান আহেছে এসাদে। ওকে। মানে এক্সপ্লোর করে লাগতই মানে। এতা এসাদেও কোর্স আহেছে এবাকা। মানে বহুত মানে এন্ডলেস অপরচুনিটি এবাকা আজিকালিকার শৌ। And at the same time, your competition নিয়াম আছে। That is, anyone has to accept. আমার সময় কম্পিটিশন যেহান আছিল, উহানাত্ত আজিকালিকার কম্পিটিশন বহুত বেশ কম আছে। আজিকালি কম্পিটিশন বহুত নিয়াম অইল মানে। All are equally talented. হাব্বিরাং মানে ট্যালেন্ট আছে মানে। এসাদে মাতে নারে যে উগো হবা, এগো হবা নি না ভাই। হাব্বিরাং নিজর ট্যালেন্ট আহান থার। মোরে লাগে। ইউনিক ট্যালেন্ট থার। All are unique in their field. But ফিউচারতে AI, উহানি মাতে পারুরি। আচ্ছা, আরাক আহান দুহান কোয়েশ্চেন লইক দাদা। হাই বিশ্ব। যেমন, ব্রহ্মা সিনহা আংকরেছে, was IIT Tech work for you in your positioning yourself in your present career? So, যেমন আইআইটিত্ত পাস আউট, এই জিনিস এহান যেমন দাদার গ্রোথহানাত হেল্প করেছে তা, স্পেশালি এবাকার ক্যারিয়ারহানাত। অ্যাকচুয়ালি আইআইটি টকরানি উহান মানে সেম অর্গানাইজেশনে থাইলে হেল্প করেছে মানে, কিন্তু এবাটিক নিয়াম না, এবাটিক নিয়াম করানি বুললে তোরে, you can switch your job মানে, উহান। মেইনলি মানে, টেক আহান থাইলে হবা, কিত্তাও নেই। মোরতা এরে জব এহানর মাঝে, yes, obviously help করেছে, মানে, এমটেক করিয়া হদিয়া। কিয়া বুলতে, উহান হেল্প কুম্বা করতে মানে, যেপেইত তোরতা higher education requirement থাইতই উপিত। হারপেইলে, এপেইর মাঝে রিকোয়ারমেন্ট আছে, that's why I did মানে। কিতা পরে সাপোজ যে কোনো অর্গানাইজেশন থাকে যে higher studies requirement নেই, উবাকাতে there is no use to do any MTech or PhD and all those things. এপেইর মাঝে করিয়া, এপেইর মাঝে অর্গানাইজেশনাল রিকোয়ারমেন্ট অনুযায়ী আছে মানে করলে, you আর মানে eligible for certain things. হারপেইলে। তো উহানকা আমি খানি উবাকা হিমপিয়া দুমপিয়া করে বেললু মানে। আচ্ছা। মানে উহানকা বুলিয়া। High, obviously effect আছে, হেল্প আছে। আচ্ছা, আরাক কোয়েশ্চেন আহান, সেলি সিনহা দিদিয়ে করেছে আহান। Do you think AI will be a threat or a boon in the future? So, AI এ যেমন এহানাত কিতা মাতানি পারে? পজিটিভ না নেগেটিভ? দুইগি অর, মোর হিসাবে বুনও অইতই, থ্রেটও আছে মানে। ইয়েস, মানে হবা কোয়েশ্চেন। থ্রেট কিসাদে আছে মানে এবাকা যেসাদে হ্যাকিং, হ্যাকিং মানে ইথিক্যাল হ্যাকিং বুলিয়া আহান আছে, যেহান যে হবারকা বুলিয়া মানে করতারা। কিন্তু আনইথিক্যাল হ্যাকিং উহান তোরে কোনো বই তোর পারমিশন নিয়া হ্যাকিং নাও করতই মানে। মানে উতা কিতাত্ত বাঁচানিরকা বুলিয়া অবভিয়াসলি আমারে বহুত হবা অ্যালগরিদম হংকরানি লাগতই যে তোরে সেফগার্ড করে পারক, মানে, ভিপিএন কিতা কিতি ইউজ করিয়ার আমি আজিকালি। Cyber security. হ্যাঁ, সিকিউরিটি কিতা কিতি। এতাতে আজিকালিকার সিকিউরিটি। কিন্তু after 10 years, what will be the level of AI, আমি হার না পাচ্ছি এবাকা। একদম অবভিয়াসলি বুমিং তো অইতই, বহুত বুম আইতই। কিন্তু at the same time থ্রেটও আইতই, থ্রেটরকা বুলিয়া আমারে হবা সিকিউরিটি সিস্টেম নিকুলানি লাগতই মানে। That is right. Threat, it is also a threat. That is right. আচ্ছা। সন্তোষ দাই আরাক কোয়েশ্চেন আহান করেছে, যেমন R&D world প্ল্যাটফর্মে ইন্ডিয়ার ফিউচারহান কতিহান আছে? R&D, হায়, এরে কোশ্চেন এহান, হবা কোশ্চেন এহান। আর&ডির মাঝে ইন্ডিয়ার ফিউচার এহান এন্ডলেস ফিউচার মানে, ইনর্মাস ফিউচার মাতে পারি। এবাকা যেহান মি পয়লা মাতলুহান, আমার ইন্ডিয়ার ইনভেস্টমেন্ট জিডিপির 0.6% বুললু নাই। সো আর 0.7% অইতই। মানে আর&ডির ইম্পর্টেন্স দিলে আমি মানে এবাকা ওয়ার্ল্ড পাওয়ার যেতা ইউএস কিতা কিতি আসি, এতার আমি বহুত তলে আসি, হ্যাঁ। কিন্তু আমি এতারতো হবা অনা পারতাঙাই। অ্যাকচুয়ালি কিসাদে হবা অনা পারতাই? আর&ডি মানে মোস্ট তোরে মানে ইয়ে করা লাগতই, সাপোর্ট দেনা লাগতই মানে। এবাকা আমি কিহান করিয়ার, হুরকাং তাক আমি ফেলিউর আহানৌ বরেরগা। হানতে সাপোজ 400, 500 করোড় টাকার প্রজেক্ট আহান আসে। Suppose government of India যে কোনো প্রজেক্ট আহান দেসে, যে করে। এপ্রুভমেন্ট সাপোজ ফেল অইল। হানতে আমি কিহান খালকরিয়ার, পয়লাতে হাবি মানে মাততাই, আরে আমার ট্যাক্স পেয়ার পয়সা বরবাদ করাইলা। যে কোনো organisation, it can be anything. প্রজেক্টে যেগো পেয়ার নেই, suppose hydroelectric power plant Ahan আসে, উপের মাঝে আমি প্রজেক্ট আহান করলাং। এবাকা আমি আর&ডি করলাং, আর&ডি করিয়া ঔহানর তো সাপোজ 1 গিগাওয়াট পাওয়ার, ঔহানাত আমি নিয়াম নিকাললাং যে ও, এবাকা 5 গিগাওয়াট পেয়া দেনা পারের। হানতে ঔহান করিয়া আমি আর&ডি আহান করলাং, যে ড্যাম সাইজ আহান ডাঙর করলাং সাপোজ। হবা হবা টারবাইন আনলাং, সো that কি হবা হবা টারবাইন, ডাঙর ডাঙর টারবাইন আনিয়া, কোনো মতে সাপোজ ড্যাম ঔহান বাগে পড়িলগা। And your entire project is wastage. মানে পয়সা মাঙা পড়িলগা। ঔহান অইলে গভর্নমেন্টে কারে ব্লেম করের, ঔ প্রজেক্ট যেহান নেসে ঔগরে ব্লেম করতই। বারো ট্যাক্স পেয়ার মানু বারো ব্লেম করতই যে, ও, এতা হাবি পয়সা মাং করলাং, এতা হাবি পয়সা। ঔহান না খালকরানি মানে মাঙসে বুলিয়া। It is a R&D, হারপেইলে। মানে আর&ডি করার সময় ফেলিউরস তা আহের। ঔতারে অ্যাকসেপ্ট করলে ইন্ডিয়ার মাঝে বহুত অপরচুনিটি আসে। আমি এবাকাতে হব্বে ডেভেলপিং কান্ট্রি। আমি আর&ডির মাঝে যত নিয়াম পয়সা দিতাঙাই, we will become developed country soon. আমি অইতাঙাই মানে। তো আর&ডির এরে জিনিস এহানাত বারো মি যেমন আরাক জিনিস আহান মাতানি মনাউরি, যেমন ইন্ডিয়া স্টিল এবাকাও যেমন অনেক সায়েন্টিফিক রিসার্চে যেতার মানে ইকুইপমেন্টস বা কম্পোনেন্টস যেতা লাগের, mostly India still এবাকাও ইম্পোর্টে dependent. Like semiconductor স্পেসে আগর আমি চেয়ার যদি, যেমন printed circuit board বা, you know, sensors কিতা কিতি, still heavily import করতারা। রাইট। তো ঔহান কিসাদে আমি যেমন সেলফ ডিপেন্ডেন্ট অনা পারিয়ার? ঔহানরকা তোরে পয়লা মাতলু তো আমি। ঔরে make in India ঔহান আমারে make R&D in India Wuhan করানি লাগতই। এবাকা তি ঔরে সাপোজ ইন্ডিয়ার মাঝে এবাকা make in India করলা না, এবাকা নুয়া নুয়া ফোন আহিল মানে, এরে কিতা টেকনো পোভা না কিতা কিতি বাক্কা আসে। নুয়া নুয়া কোম্পানি, তিন না 19, নুয়া নুয়া কোম্পানি। এতা হাবি নুয়া স্টার্টআপ কিন্তু। আমি হাবি খালকরিয়ার যে ও কতি হবা আসে যে নুয়া স্টার্টআপ আহিল। ঔ ফোন ঔহান তি খুলিয়া চা মানে ভিতরে যেতা আইসি আগো দেখতেই না যেতা। ঔতা made in Japan, হ্যাঁ, made in China, ঔসাদে থাইতই ভিতরে। মানে আমি কিহান করলাং মানে, we are assembling component, হারপেইলে। যেসাদে পিসিবি হান তি মাতলে, printed circuit board Ahan. ওকে, at least PCB হান আমি হংকরিয়ার। একুপে যত কম্পোনেন্ট লাগেসে, রেজিস্টার, আইসিস, লজিক কম্পোনেন্টস, হ্যাঁ, পাওয়ার ডিভাইস, কিতা কিতি বাক্কা লাগে ফোন আহানর মাঝে। ওকে, ইভেন ব্যাটারিগো তো করের, যেগো ব্যাটারিগো তোরে ফোন আহানর পাওয়ার করের। উগো মানে পেয়ে চায়, খুলিয়া চা ফোন ঔহান, উপে থাইতই made in Japan, made in কিতা, মানে, it is from different different country. হানতে এরে অ্যাসেম্বলি এরা দিয়া, আমি যেদিন component manufacturing, component develop করানি করতাঙাই নাই। এবাকা মোস্ট ইন্টেলে করের মানে, বাক্কা কম্পোনেন্ট ডেভেলপ করের কিতা কিতি। But still, we need in higher this thing, volume. বারো এরে মোদিয়ে যেহান করেসে মানে আমার গভর্নমেন্ট যেতা করেসে, এতার মাঝে আর&ডি আনার নিয়াম পয়সা দিলে আমি এরে কম্পোনেন্ট লেভেল হংকরানি এহান নিয়াম চেষ্টা করানি, rather than assembling and making a product. ভিতরে জিনিস ঔতা হংকরানি লাগে নাই। বুঝলে? ল্যাপটপ আগো খুলেছে, যে লেনোভো ল্যাপটপ আগো যে কোনো, ঔগোর ভিতরে হচ্ছে হাব্বি made in other countries. Made in India না দেখো না কোনো তো। মানে আজিকালি খানি খানি আহের, but we need more মানে, নিয়াম করানি, ঔসাদে অইলে তি যেহান মাতর নাই, কম্পোনেন্ট আমি ঔরে ইম্পোর্ট করিয়ার নাই, এহান কম অইতই মানে। আসলে। মোরে ঔহান লাগের মানে, just my view. না, ডেফিনেটলি, ডেফিনেটলি ঔহান, মানে make in India ঔহানে ডেফিনেটলি হেল্প করতই। আচ্ছা দাদা, ক্যারিয়ারর যেমন গাইডেন্সর বিষয়ে যেমন দাদাই মাতলে, যেমন ইয়াং শৌরে যেমন এআই বা ডেটা সায়েন্টিস্ট কিতা কিতি ফোকাস করানি। সো স্পেসিফিকলি যেমন দাদার scientific research organisation এহানাত যদি কোনো জয়েন করানি মনেইতারা, তানুরতা কিসাদে মানে step by step আগুয়ানি লাগতই, ঔহান খানি যদি মাতে পারো। হাই, এপেত জয়েন করানি মনেইলে মেইনলি কিহান মানে সায়েন্স, ম্যাথস মানে হবা অনি লাগতই শৌতারতা, হুরকাং কালে তো। হুরকাং কালে মানে just not from class 5, 6 and all. ঔবাকাতে হাবি শৌ মানে খেলানির মুডে থাইতারা। বাট যেবাকা খানি হায়ার ক্লাস আইতই না, যেসাদে 8, 9, ঔ সময় মাঝে খানি প্যারেন্টসে খানি চানা। প্যারেন্টসে ম্যাথস ঔহান বারো সায়েন্স ঔহান খানি হবা অইলে, মানে বেসিক্যালি ইঞ্জিনিয়ার অনা লাগতই, ইঞ্জিনিয়ারিং করানি লাগতই এপেইত আহানির কা বুলিয়া। That's the thing মানে। বারো ইঞ্জিনিয়ারিং করলে you can give any company exam, মানে যে কোনো এক্সাম দেনা পারো, দিয়া মানে এন্ট্রি টেস্ট আহান থার মানে, ঔ এন্ট্রি টেস্টহান পাস করলে জাস্ট ইন্টারভিউ অইতই বারো। বুঝাদে বারো, ঔরে আহান তি পয়লা মাতলে যে tag, NIT, IIT tag বুললে ঔহান। ঔহান থাইলে হবা কিয়া বুললেতে, মি মাতিং মানে কলেজর ইম্পর্টেন্স আহান কিহান থার বুললে, জাস্ট হুকাং য়ারি আহান দিং মানে, মোর বন্ধু আগো, ঔগো কিহান মানে, জাস্ট, তা মানে আইআইটিত্ত বিটেক করেছেগো, হানতে, বিটেক না, এমটেক করেছেগো। ঔগো মানে কর্পোরেট ইন্টারভিউ আহানাত গেছেগা তা। মানে তার লগে আরেক বন্ধু আগো আছে, ঔগো আছে তা from some college, মানে কোন স্টেট কলেজ আগো, বহুত হবা কলেজগো, নাঙহানতে মি হার নাপাসু। তারতা অ্যারাউন্ড 9 পয়েন্ট কতি সিজিপিএ, হ্যাঁ, সিজিপিএ তারতা, B Tech marks. এগো যেগো আইআইটিত্ত গেছেগা, সরি, এনআইটিত্ত গেছেগা এগো, এগোরতা সিজিপিএ আসিলতা, সরি, আইআইটিত্ত গেছে এগো। I think 5 point something আসিলতা, হ্যাঁ, তার সিজিপিএ মার্কস মাতুরিতা, which is less than, hardly just entry percent মানে, পার্সেন্টাইল বুলে মাতুরি, সিজিপিএ। হানতে 5 আসিল, হানতে ঔ মানে তার ইন্টারভিউহানো বহুত হবাই না গেলগা, ঔ মোর বন্ধুগোরতা। হেরগোরতা বহুত হবাই ইন্টারভিউ গেলগা, ঔহান ঔ মানে এগো চাকরিহান পেইল, যেগো আইআইটিত্ত আছে এগো। হানতে এহান কিয়া মাতুরি বুললেতে, যেতা ইন্টারভিউয়ারহান এতা খালকরে থাইবা যে, ওকে, এরে কোশ্চেন তা আনসার নারেছে, কিন্তু খানি কোশ্চেন তানু ইমপ্রেস অ থাইবা, অবভিয়াসলি। যেতা হগুরাত্ত হবা করে দেছে। সেকেন্ড থিং ঔহান তানু ট্যাগলাইন চাসি, মোরে লাগের যেসাদে। কিয়া বুলতে হেরেগো তো আনসার দেছে নাই, কিয়া ঔগরে নাও লাগাতে, এগোরে কিয়া লাগাতে। মানে বুলিয়া, কলেজর ট্যাগ আহানতে থার মানে। NIT, IIT tag Ahan থার, ব্র্যান্ড নেম ঔহান ইম্পর্টেন্ট। যে কোনো টেকনিক্যাল ইন্টারভিউ দেনাত গেলে। ঔহান মোরে লাগেরতা মানে, এরে জিনিসহান চেয়ে মাতুরিতা। এমনিতে এহান থানা ঠিক নেই। মানে মানুগোর ব্রেনগো চানা নাই। তি কোন কলেজগত্ত আসত ঔহান চেয়ে আনার লাভ নেই নাই। তোরতা ব্রেনগো হবা অইলে ইকুয়াল ইম্পর্টেন্স দেনা লাগের। মানে, কিন্তু এহান আনফরচুনেটলি নাও করতারা মানে, হুদ্দা ব্র্যান্ড চা বেলতারা হাদিয়া দিতে, ঔহান ঠিক নেই। মোরে লাগের মানে। হায়, হায়। আচ্ছা, রোহিত সিনহা আরাক কোশ্চেন আহান করেছে, is there any role where PhD degree is required? আর এহানর লগে মিও হারপানি মনাউরি, যেমন দাদারতাও পিএইচডির কোনো প্ল্যান আছে কিনা নিয়ার ফিউচারে? নিয়ার ফিউচারে প্ল্যান তে আছে, বা কোশ্চেন কিহান বুললে, মি নাও হারপেইলু। Is there any role? Is there any role where PhD degree is required? মানে দাদার অর্গানাইজেশনহানাত কোনো এবাকা রোল বা পজিশন আছে যেহানাত আচ্ছা, role, okay. Is there any role where PhD is required? Okay. এবাকা কিতা পারে তি ল্যাটারাল এন্ট্রি করানি মনেইলে, মানে পিএইচডি চেইতারা মানে। পিএইচডি নাইলে এমটেক থানা লাগতই মানে, অর ইকুইভ্যালেন্ট এক্সপিরিয়েন্স থানা লাগতই। ঔহান অইলে তোর ইন্টারভিউ দিতেগা। আদারওয়াইজ সাপোজ কিতা 5 ইয়ার, 10 ইয়ার এক্সপিরিয়েন্স কিনা মাত্তাই, otherwise PhD with this much experience, ঔসাদে অবস্থাত আহের মানে। হানতে obviously lateral entry হমানি মনেইলে পিএইচডি লাগের। মোরতা as far as I am concerned, মানে মি মনাসু কিন্তু এবাকা সময়হান করে নাউরি, শৌ হুকাং অসে হানতে, মোর শৌ হুকাং অসে হানতে, তোরে চানা লাগের। হানতে যেতা পিএইচডি মনেইতারা উতার গেলা মোরতা, মোরে যেহান লাগের, যেহান তোমারতা মানে টপিকগো যেহান খালকরেছ নাই যেগো, ঔহান পয়লা কনফার্ম করে বেলানি যে, হাইদে মি এহানাতেই করতৌ বুলিয়া। ঔহান করে যে শিওর অইতেই নাই যে ঔবাকা হমানি। কিয়া বুলতে আকরম হমানি ঔহান ইজি। নিকুলানি ঔহান খানি প্রবলেম। মানে টেকনিক্যাল ইঞ্জিনিয়ারিং লাইনে মাতুরিতা মি। ঔহান বুলে প্রবলেম স্টেটমেন্ট ঔহান, মি যেহান মনাউরি ঔহান, প্রবলেম স্টেটমেন্ট ঔহান পয়লা ঠিক করে বেলিং, খানি কাম করে বেলিং, এর পিছেদে গিয়া হমানি। ঔহান মি খালকরেছুতা। তো, এবাকাতে না, এট লিস্ট খানি শৌগো ডাঙর অইলে চি। ঔহান। আচ্ছা, আচ্ছা। আরাক জিনিস আহান ব্রহ্মাই আংকরেছে, যেমন, ইউএসএ তানুর জিডিপিত্ত অ্যারাউন্ড 4% স্পেন্ড করতারা in R&D activities, R India 0.6%, and ইন্ডিয়ার যেতা ইউনিভার্সিটি আছে, most of the universities, মানে, এমাটিক স্পেন্ড নাও করতারা R&D activities. তো এহানর উপরে দাদার থট প্রসেস কি? এহান তো মি পয়লা যেহান মাতলু ঔহান নাই, যেহান ইসরায়েলর এক্সাম্পলহান তি দিলে নাই। চা ঔরে তা মাতলে কথা ঔহান, ইউএসর মাঝে 4% করতারা। অবভিয়াসলি মানে, 4% is a huge money মানে। এমাটিক পয়সা তি R&D-র মাঝে লাগেইতে হানতে জব অপরচুনিটি নিয়াম আইতই মানে। এবাকা নুয়া নুয়া শৌ যেতা আইতারা, উতাই মানে তানুর মনে বহুত আইডিয়াস থার মানে, যে মি এহান ডেভেলপ করানি মনাউরি, এহান কিতা কিতি করানি মনাউরি। উতার কা বুলে তানুরে প্ল্যাটফর্ম আহান লাগের মানে, যে কুম্পেত্তে করতো শৌ অই। শৌ অই মানে হবা ডেভেলপমেন্ট, তার মনে বহুত আইডিয়াস আছে, কিন্তু আইডিয়াস ইমপ্লিমেন্ট করানির বুলে পয়সা লাগের। বারো হবা অর্গানাইজেশন আহান লাগের। আজি যেসাদে ইন্টেলে হমিলেগাতি, ইন্টেলে হমিলেগাতি R&D করলে তোরে বহুত সাপোর্ট করতাই যে হবা হবা করে ইয়ে কর, গুগলে হমাগা, তানু R&D বহুত হবা করে করতাই। That much fund also তানু দিতাই। কিন্তু ইন্ডিয়ার মাঝে ওহান প্রবলেম অনাতি এসাদে, ওহান ব্রেন ড্রেন যেহান অর নাই, যেতা মাততারা নাই, ইন্ডিয়াত কাম না করে USA গিয়া কাম করতাঙাই, আমি উপরে থবা পেয়ার কিতা কিতি। This is also one of the reason, মানে, তি ওসাদে প্ল্যাটফর্ম আহান নাতলে ইন্ডিয়ার মাঝে। যে কোন নোয়া নোয়া শৌ আইতারা হবা, মানে, তানুর তাতে ব্রেনগো হবা নাই, ফ্রেশ ব্রেনগো নাই। তানুর তাতে হবা কাম করে মরিতারা মানে। ওসাদে অপরচুনিটি আহান তা USA পেইলে তা কিয়া না যিতইগা? This is the thing মানে। ওবাকা ওহানর সালে যিতারাগাতা মোরে লাগের ওহান মানে। যেবাকা তি পয়সা ফান্ডিং ইমপ্রুভ করতেই, জব অপরচুনিটি ওহান নিয়াম অইতই, বারো নিয়াম শৌ মানে ইন্ডিয়াত থাইতাই, হবা কামও করতাই, and I am sure India will become a very good developed country, এসাদে GDP আর হবা করলে, মোরে লাগের। আচ্ছা দাদা, আরাক কোয়েশ্চেন আহান আছে, পিওলি সিনহারাংত। যেমন আমার গাঙর এদে অনেক ট্যালেন্টেড মানু থাইলেও, ট্যালেন্টেড শৌ থাইলেও, যেমন ফিনান্সিয়াল ক্রাইসিসর কা বুলিয়া অনেকগই তানু যেমন ক্যারিয়ারে প্রোগ্রেস করে নারতারা। সো কোনো প্ল্যাটফর্ম আহান যেমন দাদাই সাজেস্ট করে পারতা, যেহানাত তানু যেমন আরাকউ সায়েন্স ফিল্ড এগো এক্সপ্লোর করলা with minimal investment? Right. না, এবাকাতে আজিকালি জানে কোয়েশ্চেন হবা আছে, আজিকালি মানে কিতা ইন্টারনেটর টাইমহান মানে, ইন্টারনেট আছে, ইন্টারনেট ওহান হবা করে ইউজ করানি মানে। পজিটিভ। মোর নিজর ঘরে মোর বেগুনি মানে কাকার জিলক মানে, তেইরে মি জাস্ট মানে মাতেছু যে কিহান, তেই এবাকা হবা MSc করেরি। মানে, ওহান মি যে হারৌ অসু মানে আমার ঘরে এটলিস্ট তেই করে পারলো বুলিয়া কাকার জিলক মানে। তে ওহান কিসাদে করেছে বুলতে, তেই যে ইন্টারনেট ওহান ইউটিলাইজ করেছে তা হবা করে মানে। কিসাদে হবা করে মানে, আজিকালি ইউটিউবর মাঝে যা বহুত হবা হবা লেকচার আছে, free lectures, okay, on scientific innovations and all, বহুত হবা হবা লেকচার্স আছে মানে। মানে ইউডেমি কোর্স কিতা কিতি বাক্কা আছে মানে। হবা নিয়াম পয়সা নাও লাগে মানে। ইউটিউবতে পুরাই ফ্রি, মানে পয়সাও নাও লাগতে মানে। হবা হবা চ্যানেলে গিয়া, হ্যাঁ, চা, হবা হবা চ্যানেলে গিয়া, ওতা মানে চেয়া তামকরানি পারতারা। মানে উসাদে করে করে ডেভেলপ করে পারতারা। তে তেই মানে উসাদে চেয়া চেয়া, তেই খালকরেছে যে মি MSc করতৌ বুলিয়া। বেসিক্যালি, MSc করতৌ খালকরে, এবাকা করানিও করেছে। এবাকা তেই ফাইনাল ইয়ারে মানে, এবাকা হয়তো নেক্সট ইয়ারে, তেই basically MSc in physiotherapy করে। তেই ফিজিওথেরাপি মনে হয় ওহান করেছে। এবাকা within 1 or 2 years she will become a physiotherapist। মানে, ও হিসাবে হুনিয়া মনে হবা লাগিল মানে, ওহান বুলে যে কিহান মানে, এসাদে লো কস্ট মানে লো বাজেটে চাইলে YouTube is the best option মানে। ইউটিউবে গিয়া ফ্রিতে হাবি ভিডিওস পেইতেই, যেতা মনে অর তা ভিডিও পেইতেই। হবা কামরকা ইউটিলাইজ করলে ইউটিউবে থার, ইউটিউবর হবা ভিডিও চানা, বারো অথেন্টিক সোর্স অনা লাগতই মানে। যে কোনো ভিডিও আহান চেয়া আমি ওহান ওসান আগে মানে, অথেন্টিক সোর্স ভিডিওতা চেয়া, মানে হবা হবা জিনিস শিখানি পারতাই শৌতাই, গাঙর শৌ মানে, আমার গাঙর শৌতাই। মি নিজেই কাঞ্চনবাড়িরগো মানে, আমার গাঙর মাঝে নিয়াম ফেসিলিটি নেই মানে। উপের মাঝে এবাকা শৌতারে, মানে যেতা নুয়া নুয়া শৌ আছে, তা দেহুরি মানে, তানুর মনে তার মাঝে বহুত হবা হবা থিঙ্কিং আছে মানে। আমার মাত্র আগো হুকাং শৌ আগো রাং করলো যে, দাদা, মিতে ওরে মার্সে, কিতা প্ল্যানেট আগো আছে, উপের মাঝে লাইফহান কিসাদে অরতা, উসাদে কোয়েশ্চেন মোরাং করে। তে যে কতি মানে তার মনে মাঝে তা, বেসিক্যালি তা স্পেস সায়েন্স মনার, মানে, ইসরো কিতা কিতার মাঝে না মনার পাউরি, maybe that is his dream, মানে, তাতে হেসে। কুরান্তে হেসে বুলতে, স্কুলে তানুরতা ইন্টারনেট, মানে, ক্লাস থারতা। উপের মাঝে ইন্টারনেটে গিয়া তা ব্রাউজ করে দেহেছে পাউরি। I don't know what exactly happened. Hugo class 3, 4 এ তামকরারগো শৌগো, যেবে মোরে আং করলো। তে চাই আমার ইয়াং শৌতার মাঝে কতিহান তানু মানে দূরে দূরে খালকরতারা তা মানে, it's very good মানে। ওহান মাতুরিতা। বেসিক্যালি ইউটিউব চানা, হবা হবা জিনিসর কা চানা, অথেন্টিক সোর্স চানা, মোরে লাগে মানে। মানে ইন্টারনেট এহানর মানে positive use Wuhan করানি Wuhan. Right. Main আর কি। আচ্ছা, এটার উপরে প্যারেন্টসর তো এখানে রোল আছে। প্যারেন্টসও চানা লাগতো। মানে এরে প্যারেন্টস বুলতে মি জিনিস আহান আছে, যেমন আমি খুল্লাখুল্লি বেগুনিরে যেমন দাদাই অনেক কিছু গাইডেন্স দিলে কিসাদে পাকরানি বা কিসাদে ফিল্ডে তানু করলে যেমন সায়েন্টিফিক ফিল্ডে তানু আহে পারতে। এহানাত মি আরাকখানি যেমন প্যারেন্টসরে দাদাই কিহান অ্যাডভাইস দেনা মনার? কারণ আজিকালিকার এডুকেশন সিস্টেম এহানাত বহুত প্রেসারাইজড অইল, মানে kind of rat race. তো এহানাত প্যারেন্টসরে দাদাই কিহান অ্যাডভাইস দেনা মনার? কিয়া বুলতে শৌরাংত জিঙে মোরতা মনে অরতা যে প্যারেন্টসে নিয়াম কনসার্ন থাইতারা আজিকালি। মোর শৌ কিহান করতই না করতই, কিহান পাকরে না করে, তানু বহুত কিছু চিন্তা করতারা। তানুরে কিহান অ্যাডভাইসহান দেনা মনার? অ্যাকচুয়ালি, মিও এবাকা প্যারেন্টস আগো, হানতে মোরতাও শৌ আগো আছে, হানতে প্যারেন্টসর কা বহুত হবা, মানে বহুত ইম্পর্টেন্ট রোল আহান থার এহানর মাঝে। আমি মানে শৌতারে মার্কস হুদ্দা না চানা মানে, যে মোর শৌগো ক্লাসে ফার্স্ট আনি লাগতো, নাইলে ক্লাসে সেকেন্ড আইলে মি দুঃখ অইলু, না। উসাদে জিনিস উতা এরা দেই লাগতই মানে। শৌতার লগে বাপকগো মালকগো ইয়া নাগই, বন্ধুগো ইয়া থাক মানে। কিসাদে মানে তি আজি স্কুলে কিহান করলে, কিতা চেইলে, কিতা ইয়ে করলে। মানে যে এসাদে করে যে শৌতা তোমার বাপক মালকরাংতো না ডরানি মানে, কোনো জিনিস আহান শেয়ার করতে। এবাকা তি নিক্কা মাস্ক মাস্ক করে থাইলে তে শৌগো তোরে মাস্ক বাগানি ডরিতই মানে। কিয়া বুললে তে তা খালকরতই যে এহান মাতলে তে মি কি আজিতে কিল খেইতো না, মি ন মাততৌ। তো তোরাংতো লুকানিও করলো শৌতাই। তো অনকে বুলে উহান নাক বুলে তে শৌতার লগে ফ্রেন্ডলি রিলেশন আহান করিয়া থানা। মি মর জিলকরে কোনোদিন মানে এবাকা ক্লাস 1-এ আছে, তের কপি ন চাউরি মি কোনোদিন। যে আজি তে টিচারে কিহান দেহেতা না, স্টার দেহেতা না স্টার নাও দেহেতা, হুরকাং শৌতে স্টার দিতারা নাই। হবা করলে তে নিজে নিজে আমারে দেহেতইগা, "পাপা, today I got star." তো মি দেখতাম, হ্যাঁ, ও, ভেরি গুড। উহান কুম্বাকা চেইলু মি, যেবাকা তেই মোরে দেহিল উবাকা। মি গিয়া তের ব্যাগ খুলে নাও চেইতৌ যে, ও, তি স্টার পেলে না কিতা বুলে না। All this thing you should not do. তানুরে খানি প্রাইভেসি দেনা মানে, তানুর তো লাইফ আহান আছে। হুরকাং কালে তো প্রাইভেসি দেনা তোমার। মানে যে মাইক্রো ম্যানেজমেন্ট উহান না করানি। না, সুপ না করানি, মানে খেলানি মনারতারা না খেলাকা কিতা নেই। উহান বুলে যে পুরো এরাইল না খেলাকা। তার নিজে নিজে হারপেয়া তানুরতা লেরিক চানার টাইমে চেইতই। যে এবাকা চানা লাগতই। 8টা বাজে, 8টা বাজিল, চানাত ব, উতা কিতা কিতি না করানি মানে। আর দিন না চেইলে কিহান অইতই তা মানে, দিন দিন, হাইতে নাও চেইলো আজি। ঠিক আছে, নাও চেইলো নাই। How does it matters? হারপেইলে। আকদিন না চেয়ে, আকদিন চেয়ে যে মি একদম ইয়ে কিতা প্রেসিডেন্টগো অইতৌ, উসাদে না অই নাই। আকদিন নাও চেয়েও মি উহান, চেয়েও মি উহান। হানতে, বেসিক্যালি তা শৌগই মনে, কিতা অনা মনার, কিতা তার ইচ্ছাহান কিহান, উহান প্যারেন্টস হারপানি। কিসাদে হারপেইতই উইথ ইন্টারাকশন মানে, মোরে লাগে যে। যত তি শৌরে টটরতেই, যত তি রারে দিতেই, উবাকা তার মনে কিহান আছে উহান হারপেইতই মানে। হাব্বিও তে ডক্টর ইঞ্জিনিয়ার না অইতাই নাই। কিন্তু এবাকা তি ডক্টর ইঞ্জিনিয়ার এহানতে just a profession মানে। এবাকা কতি হবা হবা প্রফেশন আছে, being studied in arts, suppose যেগো আর্টসে তামকরের। উগো এবাকা কিতা CA গো, হ্যাঁ, চার্টার্ড অ্যাকাউন্টেন্ট, বারো কতি জাজ আগো অইতই, মানে see the endless opportunity, commerce করে আছে, তি ব্যাংকে ম্যানেজার আগো অইতই, মানে it's such a nice opportunity field, মানে we should not be confined to science only, মানে মোরে উহান মাতুরিতা। মি মানে মাতানি মনে হলো তা, the parents উতাই উসাদে মাইন্ডগো ন্যারো মাইন্ডেড করে না থই, মানে think out of the box, মানে মোর শৌগই যেহান অকগা উহান হবা করতই বুলে ট্রাস্ট করতে হবে, নিজর শৌগরে, নিজর শৌগরে ট্রাস্ট কর, মানুরে ট্রাস্ট না করি। এখন উগই কিহান মাতলো, আমি উগো গেলেগা উগই কিহান মাততই। এখন আমি তো প্যারেন্টস নাই। এখন তি তোর শৌগরে জিনিস মান করানি না থাইলে, ও মানুগই কিতা খালকরতই বুলে খালকরলে তে, যেগো ও মানুগো যেহান খালকরের, মানে তা খালকরের তা নাই। তিও তার কা খালকরলে তা কিহান করতই। তার কামহান তা করক, তা খালকরক। তি তোর কামহান কর। হারপেইলে, তার কামহান তুই করলে তাতে কিহান খালকরতই। হারপেইলে। মানে মানু কিহান খালকরতই। জিনিস আহান। এমনি যেমন তানুরে গাইড করানি, কন্ট্রোল না করানি। এহানি মেইন। কন্ট্রোল না কর। গাইড কর, সাপোর্ট কর। Your parents is just a support and a friend. মোরে লাগে। Support system. হ্যাঁ, জাস্ট উহান লাগে তো মোরে। আরাক কোয়েশ্চেন আহান আছে, ব্রহ্মা সিনহারাংত। How you think you can contribute to BM community, in what way? So, দাদাই পার্সোনালি যেমন আমার সমাজে কিসাদে কন্ট্রিবিউট করানি মনার, আর কিসাদে? কন্ট্রিবিউশন মানে কোন হিসাবে? মানে যেসাদে মিতে যেহান মনাউরি যেহান যেতা আমার নুয়া নুয়া শৌ আহেসি, তার কা কোনো এডুকেশন প্ল্যাটফর্ম আহান মানে থাইলে যেতা তানু চাকা হবা করে, তানুরে হবা গাইডেন্স দেনা, কোনো মিডিয়াম আহানর থ্রু, উসাদে মিডিয়াম আহান করে পারলে, মানে অনেক যেমন এজ এ, অনেকগই এ জিনিস আহান নাও পেইতারা, যেমন শৌ বালা, যেমন মিও পার্সোনালি, যেবাকা মোর 11-12-এ আসিলু, কি কেরিয়ারহান চুজ করার, যেমন প্রপার মেন্টর আগো যেগো থার, সিনিয়র আগো যেমন মেন্টরশিপ আহান করতারা, উহান যেমন জরুরি, মি মনে করি। জরুরি। তাই উসাদে যদি কোনো করে গাইড করে পারে, উহানও I think ডাঙর স্টেপ আহান। Right, right. উহানো মিও মনাউরি উসাদে কোনোগো মানে অনলাইন হেল্প করানি পারলাং, মানে হাব্বি জাগাত আমি ফোনে নারতাঙাই মানে। তো উসাদে কোনো অনলাইন প্ল্যাটফর্ম আহান থাইলে, যেটা তুমি করো রে, মানে এরে, আমিও করে পারিয়ার, এসাদে পডকাস্ট কিতা কিতি এতাও মানে হেল্প আহান তানুর কা বুলে। এখন হাব্বি শৌ হার না পেইতাই, আমি শেয়ার করে দেনা তানুর প্যারেন্টস কিতা কিতি যে এসাদে তা চেই মানে। চেয়া তানুর কোশ্চেন মানে, এরে পডকাস্ট আহানর আংকরানি পারতারা শৌতাই। উতারে ও কোশ্চেন উতারে আমি আনসার করানি। মানে যতগো মানে এপেইত আসি মানু, মানে আমার জাতর খানি হবা হবা পজিশনে আসি কিতা কিতি, উতাই মানে তানুরে হবা পথ উতা দেহা দেনি through some medium মানে। এসাদে পডকাস্ট কিতা কিতি টাইপর মিডিয়ামর থ্রু তো তানুরে হেল্প করানি। এসাদে ফিজিক্যাল প্রেজেন্স ওহানতে ইম্পসিবল নাই হাব্বি জাগার মাঝে। ওহান মোরে লাগের মানে। The way you can help is through online only. ওকে। তে আরাক আহান যেমন হারপানি মনাউরি, যেমন আজিকালিকার এডুকেশনাল সিস্টেম এহানাত হুরকাঙেত্ত শৌয়ে অনেক প্রেশার ফিল করতারা। আমি যেসাদে পাকরেছি, এসাদে এবাকা পুরা এডুকেশনাল সিস্টেমহান চেঞ্জ অসে, মানে শৌ আগরাংত জিঙে তানুর বই নিয়ামর বা তানুর projects and, you know, বহুত কিছু তানুর প্রেশার থার। তে এহানর লগে মি যেমন দাদার হারপানি মনাউরি, এবং দাদাও সায়েন্টিফিক রিসার্চে আসো, তো ডেফিনেটলি তো ডেইলি লাইফে অনেক ওয়ার্ক স্ট্রেস থাইব। সো দাদাই ওহান কিসাদে, you know, handle করর, দাদাই কোনো স্পিরিচুয়ালিটি প্র্যাকটিস করর না মেডিটেশন করর না ডেইলি এক্সারসাইজ বা স্পোর্টস, যে কোনো জিনিস আহানলো দাদারে যেমন নিজরে নিজে কিসাদে ও ওয়ার্ক স্ট্রেস ওহানাত্ত বাইরে নিকুলে। আর ওহানাত যেমন তি স্টুডেন্টরে ওহান গাইড করে পারবে, তানু এহান করে পারবে। অ্যাকচুয়ালি মেডিটেশনতে মি নাও করুরি, কিন্তু high exercise me recently করানিও করলু, মানে এক্সারসাইজ লাগের, অবভিয়াসলি ফিটনেসর এক্সারসাইজতে করানি লাগের। এখন মেন্টাল প্রেশার কিতা কিতি যেতা আহের শৌরাং মানে, ওহানর প্রেশারগুলো না খালকরানি মানে। ফর এক্সাম্পল, মোরতা যে অফিসে মি কিহান করুরি মানে, টাস্ক আহান দিলা তোরে, সাপোজ, ও টাস্কহান মানে, তোরে টাইম, অবভিয়াসলি, আজি দে, কালি দে, ওসাদে না মাততাই তোরে। It's not like that কি, suppose it's very important, আজি লমকরানি লাগতই। ওসাদে টাস্ক আহান দা, ওতা অফিসেই করানি মানে, গরে কোনোদিন মানে, ওতা অফিসর কাম ওতা আনিয়া নাহিস মানে। That is like a, গরে যেদিন তি অফিসর কাম ডিসকাস করানি অকরলে, কিতা কিতি করলে, ওদিন মানে লমইল মানে, তি কোনোদিন হারৌ অয়া থানা নারতেই মানে। গরে আইলে গরর কাম, অফিস পুরা পাহুরানি, to forget about office মানে। হান্তে কিহান করানি কাম ওতা যে, suppose 1 week time আছে, তি ও ফার্স্ট ডেহান মানে খানি নিয়াম কাম করে বেলা, হারপেইলে। করিয়া তি কামহান লমকরে বেলা, try to finish it in 1 day or 2 day maximum. ওহান অইলে কিহান অইতই, রিমেনিং 5 ডেজ তোরাং আছে যে গরে আয়া তি রেস্ট কর, গুঞ্জা, মি নিয়াম গুঞ্জানি ঠিক করে, okay, to be precise, okay, me আরামসে থানা মনাউরি, মি নিয়াম টেনশন লনা মনাউরি। হারপেইলে বিষয়, that is the thing. তে হাবিরে ওহান মনাউরি, মাতানি মনাউরি যে, কাম ওহান যত থক্ক পারি লমকরে বেলাই মানে, স্ট্রেসতে এবাকা আছে নাই, আরাকখানি স্ট্রেস দিয়া বেলা নিজেরে, থক্ক লমকরে বেলা দিন আখানাত। এর পিছেদে তি তোর আস্তে স্ট্রেসহান কম কর। কিসাদে? খেলা, তি তোর হবি খেলানি খেলা, মানে যেহান মনার যেতা তোর করিয়া হবা লাগের, ও কাম ওতা কর, রিমেনিং ডেজ ওতার মাঝে। So that you will rejuvenate yourself. বুঝলে? ওসাদে করানি মানে মোরে লাগের যে। আরেক জিনিস আহান হারপানি মনাউরি, যেমন আজিকালি যেমন গরে হিন্দি ইংলিশ টটরলেই যেমন ক্যারিয়ারে কি সাকসেস পানা য়াকরেরতা, অনেকগই এসাদে খালকরতারা। তো আমার ইমারঠারহান দিলে কি যেমন ক্যারিয়ার গ্রোথে কোনো নেগেটিভ ইম্প্যাক্ট অরতা? যেমন আমি যদি গরে আমার নিজর ঠারহান টটরি আর ইমার ঠারহান টটরি, বিষ্ণুপ্রিয়া মণিপুরী। এহানর বিষয়ে দাদার কোনো থট প্রসেস? না, না, এসাদে কোনোদিন না খালকরানি যে আমার ঠার মাতলে আমি নেগেটিভ অইতাঙাই, না, না, ওহান না, মানে, মি নিজে মণিপুরে আসিলু, উপেতে আমার মানু আগো নেই নাই। হান্তে গরে টটরলাং, হান্তে মি আমার ঠার মাতানি পারুরি। মানে, communication, way of communication এহান, ভাষা মানে ল্যাঙ্গুয়েজ এহান way of communication মানে, তি যত ভাষা হিকতেই, অত মানুর লগে তিলনি পারতেই মানে। হিন্দি, English, these are all some, মানে কিতা মাতানি, it's a language, it is nothing else, মানে, it's nothing great, মানে, হারপেইলে। যে ইংলিশ হিকে something যে you are becoming a great। Me নিজে মি ইংলিশ নারুরি, মোরতা ক্লাস 10-এ ইংলিশে বহুত কম মার্কস আসিল, হ্যাঁ। But what I felt is, আমার ঠার এহান পারলে কিহান মানে, আমার ঠার এহান মানে, যত আমার মানু আছি, আমার কমিউনিটিহান, সমাজ এহান আছি, এটলিস্ট তি কনভে করে পারতেই নাই। তি সাপোজ আমার ঠার নারলে, হ্যাঁ, তি হবা পোস্ট আহানাত গেলেগা, তি এখন সমাজর কা হবা কাম আহান করানি মনার, কিসাদে কনভে করতেই মানে, আধাহানে হারপেইতাই, আধাহানে হার নাপেইতাই। সাপোজ তি কনভে করানি মনার জিনিস আহান, ওহান তি ইংলিশ দিল মাতলে, কতগই হারপেইলা, কতগই হার নাপেইলা। পুরা to reach the entire community, আমার ঠার হারপেয়া লাগতো। কিন্তু আমার ঠার হারপেয়া কোনো নেগেটিভ না অর মানে। আমার ঠার হারপেইলে তার কো হবা। কিয়া হবা বুললে, you are understanding so many language. হারপেইলে। আমার ঠার, হুদ্দা হিন্দি ইংলিশ হারপেইলে, মানে, that is not the concern কি হিন্দি ইংলিশ হারপেইলে মি ক্যারিয়ারে সাকসেস করতৌ, ওসাদে কোনো ইয়ে নেই মানে। যত ল্যাঙ্গুয়েজ পারতেই, you will become a successful person. এখন নুয়া জাগাত গেলেগা তি, সাপোজ বিশ্বা তি পুনেত আসো, you will try to talk in Marathi also sometimes, হারপেইলে। কিয়া বুলতে তি উতার মনর কথা হারপেইলে, তি যেপে থাইতেই, উপের মানু নিয়াম থাইতেই তোর লগে। মানে ল্যাঙ্গুয়েজ শিখানি মানে হবা জিনিস মানে। আমি তে কিতা যেতা হবা হবা জাগাত পুনে, ব্যাঙ্গালোরে, তাকে তাকে মেট্রো সিটি নাই, এর মাঝে গেলেগা তে তানুর ল্যাঙ্গুয়েজহান শিখলে, তানুর লগে চলাচলি করানি হবা পারতৌ। পারতেই মানে। ঠিক উসাদে আমার ঠারহান হিকলে আমি ঘরে যিয়ারগা আমার সমাজর মানুর লগে টটরানি পারতাম। নাও হিকলে তো নাও পারলে না। That is the only thing. মনে কর বুলিয়া, এট লিস্ট টটরানির কা বুলিয়াতে হিকানি লাগের আমার ঠারহান, হিকলে হবা। We will be able to connect to our community in a very nice way. Wuhan মাতুরিতা। হিকানি লাগের। হিকলে হবা। আচ্ছা, দাদারাং এরে রিকোয়েস্ট আহান আছে, যেমন কোনো সময় ফ্রি টাইম আহান নিকালানির কা, যেমন পেরেন্টস এবং স্টুডেন্টসরে যেমন খানি কেরিয়ার গাইডেন্স দেনার কা বুলিয়া। এন্ড নিশ্চয়ই দাদা উহান দে পারতেই কোনো সময় কোনো বার্তা লাগলে। হায়, হায়, sure, sure, why not? হ্যাঁ। সো, দাদা, আমার মণিপুরর মাঝে যেমন ব্যাঙ্গালোরে থাইয়া আর কিতা কিতা মিস করো, যেমন খানা পিনার মাঝে অনেক কিছু, যেমন আমি আজিকালি তো পেয়ার, কিন্তু তেবো অনেক জিনিস আছে আমি নাও পেয়ার, মানে। তুই বিশ্বাস না করতে বিশ্ব, আমি মানে হিদল মাছ এতা বেসারা পেলে। হানতে মিতে অ্যামাজনেত্ত অর্ডার করুরিগো। ওরে নাগা মলকসি, হিদল মাছ, এতা। আচ্ছা, মিতে এহান নাপাসু পেয়ার বুলিয়া। পেয়ার, পেয়ার, হাবি পেয়ার। মি বা কারেন্টে করেছ না এতার মাঝেও। ত্রিপুরাত তো দাদা গই উসাদে all over India online deliver করের বুলি হারপাসু, কিন্তু হ্যাঁ, ত্রিপুরাত তো করতারা, শিলচরেত্ত মানে আমার মানুয়ে হিদল মাছ হিদল করতারা। হানতে মি অর্ডার করুরি, অর্ডার করে ঘরে, আমার ঘরে তে কিহান মানে মি মোর কইনা গতে ভেজিটেরিয়ান মানে, মি বারো নন ভেজ হানতে, আমি, কিন্তু আমার তো কোনো ইস্যু নেই মানে। এসা পান হন করলো, হ্যাঁ, কিহান করতাম আমি উহান, মানে খানি আলাদা করে দিত, হ্যাঁ, ভেজ। হেরো তার মাঝে হিদল মাছ আমি খাবেলু। আন্ডারস্টুড, নে? উসাদে মানে, উতা মিস করুরি মি। বারো ফরচুনেটলি ব্যাঙ্গালোর কিহান মানে মোর বিষ্ণুপ্রিয়া বন্ধু কত আছি মানে। তানু যেদিন জলপান করলে খবর পাউরি, হানতে মি ফটকরে তানুর ঘরে ফো পড়ুরি খানার। লাজ না পাউরি। হারপেইলে। খানার সময় না লাজ পানি, আরেক কথা। না, ডেফিনেটলি, বাদে দাদারে কোনো সময় পুনে তাইলেও মিও এহান মাতানি মনে হয় আগে তো যে কোনো সময় হেজিটেট না করিস, পিয়ানার কারণে। হ্যাঁ। আক্রমা আচ্ছা, মি এমন হয়তো। Definitely, definitely, most welcome. আর লাস্টে যেমন দাদাই ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী অ্যাসোসিয়েশন বা তো এই টিম এহানর বিষয়ে কোনো কিছু মাতানি মনার বা যে কোনো সাজেশন, যেমন আর কোনো কিছু করে পারলে মনে করো আমি আর কন্ট্রিবিউট করে পারবাম সমাজর কা বুলিয়া। না, না, হাবিত্ত হবা কন্ট্রিবিউশন হানতে রে, আমি যেতা হাবি মানুরে পডকাস্ট করি, আংকরিয়ার, এহান বহুত ডাঙর, মানে, ইয়োহান, হাবি আজিকালি বিজি, লাইফে বিজি, তিও বিজি, হাবি বিজি, মানে, এবাকা তি চা, এবাকা পডকাস্ট আহান করলে, তোর বিজি লাইফেত্ত সময় নিকালিয়া তি করে পারলে, এহানই বহুত ডাঙর কন্ট্রিবিউশন। এহানরে আরাকউ ডাঙর করানি মানে, যে হুকাং, মোর হিসাবে বলতে গাঙ উতারে ডেভেলপ করানি মানে, মোরে লাগের যে, যেতা বাইরে আইলা উতাতে, that is very good, মানে আইলা। একরকম আমি যেতা বাইরে আইলা তে কিহান করানি, যে গাঙেত্ত আছি, এট লিস্ট উপের শৌ উতারে খানি গজে কাকরানি বুলিয়া খানি খানি চেষ্টা করানি লাগতো। কিন্তু এরে পডকাস্ট এহানর থ্রুতে মোরে লাগে যে করে পারতাঙাই মানে। তে এহান যত পারে শেয়ার করে দিয়া আমার ওরে কিতা গাঙর শৌ উতা কিতা কিতা জানা পারোকা, তানুর মনে ইচ্ছা আছে নাই যে আমি এহান করানি মনে তো, উহান করানি মনে তো বুলে বাক্কা আছে, বহুত ডাঙর ডাঙর ইচ্ছা নিয়া আবি হুকাং শৌ উতা আইতারা। তো তারে এসাদে পডকাস্ট থ্রুত্ত হি করে পারতাঙাই মোরে লাগে মানে। মানে internet is the only medium, তুই করে পারতেই মানে। এহান বহুত হবা জিনিস মানে, এহানরে কন্টিনিউ করানি মোর হিসাবে। Definitely, definitely. এহানর মেইন ইয়ারি আজিকালি ফিজিক্যাল টাচ উহান আমার তা face to face হাব্বির লগে করানি খানি ডিফিকাল্ট অর, অনেক যেমন বাংলাদেশর দর্শকও অনেক আছে। সো অনলাইন মাধ্যমে যেমন আমি যেগো যেগোই সাকসেস পাসি লাইফে নিজর চেষ্টায়, তো তানু খানি যদি মোটিভেট করে পারতারা ইয়াং জেনারেশন উহানরে, মেইন মোটিভহান উহান আর কি। হায়, হায়। উহান মানে হুকাং শৌরে হাদি হাদিত মানে পডকাস্টে ডাহানি মানে মোরে লাগের মানে যেতা স্কুলর শৌ উতারে, তানু কিহান ফেস করতারা, কিতা কিতি, আমার মানুর কোনো শৌ কিতা কিতি, না, চান্স পেইলে মানে। তানুর অপিনিয়ন। তানুর অপিনিয়ন উহান। তানু কিহান খালকরতারা মানে শৌতে। বেসিক্যালি তানুর কা করিয়ার তানতে তানুর অপিনিয়ন হারপানি লাগের নাই। তানুর মনে কিহান আছে, তানু কিহান তান করে মনে তারা। তানুর যে মনহানাত্ত ডরহান নিকালা দেয় যে তোর সাকসেস পেইলে ইতি হবা, সাকসেস না পেইলে নেই। উসা না ভাই, হাব্বি জিনিসে সাকসেস আছে। হাব্বি শৌরাং মানে নিজর ট্যালেন্ট আছে, উহান তানুর বাগা দেনি মানে। আজিকালি বাক্কা ইনফিরিয়রিটি কমপ্লেক্স করতারা তানু যে মি সায়েন্স নারলু, ম্যাথ নারলু, মোরতা কোনো লাইফে নেই, নেই। উসাদে খালকরে মানু বাক্কা দুঃখ হয়ে থাকতারা। এরে কোচিং টোচিং কোটা কিতা কিতার মাঝে আইআইটি কোচিং করতারা, এতা হাবিত্ত me totally against মানে, তি কোটার মাঝে গিয়া আজ এবাকা খবর আহান চাইবা নাই, আগো সুসাইড করলো বুলিয়া সব আগো। Yes, yes, mental pressure. These are all not required মানে, মি উহান মাতুরিতা মানে। তি কিয়া হুকাং শৌ এবাকা তো আইআইটির পড়ানি মানে, শৌগরে পড়লে চিন্তা তো, মানে, হারৌ হারৌ খেলাক পড়লে শৌগ। পিছেদে তি লেরিক ইয়োহানডাল, মানে, মি মাতুরি কথা বলতে, এমাটিক প্রেশার নাও দেনা মানে শৌগরে। শৌগর মনহান কিহান ঔহান পড়লে হারপা। তা যে হাব্বিরে কিতা ইঞ্জিনিয়ারিং অনা ঔহান তানুর লাইফর এইমহান নাগই মানে, হাব্বি আলাদা আলাদা ফিল্ডে যানা মনেইতারা। জাস্ট পড়লে মাতলুহানি মে, প্যারেন্টসেই করানি লাগতই মানে। আমি মাতেতে নাগই মানে, প্যারেন্টস হারপানি লাগতই যে, শৌগর বন্ধুগই হারপা যে তা কিহান মনার, বা কিহান মনেইরি, হারপেইলে। বারো কোনোদিন মানে বাধা না দেনা, জেলা শৌ মুনি শৌ হাব্বি আকতা মানে, don't distinguish between them, মোরে লাগে যে। ইকুয়াল, হাব্বি ইকুয়াল। হ্যাঁ, both are equal, হাব্বিরতা ইকুয়াল চান্স দেনা। হ্যাঁ, এহানাত যেমন দাদা আরাকখানি স্ট্রেস করানি মনারতা যেমন ইকুয়াল মাতলে, এবাকাও যেমন আমার সমাজর মাঝে যেমন আগেদে যেমন জেলেই শৌরে চাকরি করানিও নাও দিলা, বা হাব্বিরে মাতুরিতারি। কিন্তু এবাকাও ঔ টেবুহান খানি আহান আমি নিকুলিয়া আহেছি। যেমন অনেক হায়ার স্টাডিজ করিয়া এবাকা হাব্বিরেও ইকুয়াল অপরচুনিটি পেইতারা। কিন্তু দাদাই ঔহানাত কোনো কিছু অ্যাড করানি মনারতা? মি এহানে অ্যাড করানি মনাউরি যে, মানে, যেতা জেলা শৌতা যেতা আসি, মি গাঙে দেহুরি, মানে, হুরকাং কালে তুমি যেহান দেহেছো। মানে, ইমে জাস্ট এক্সাম্পল আমার ইমার ইনেগা, আমার ইমা ঘরে হাবিরকা ভাত রাধলো, কিতা কিতি করলো। মানে, জেলারাংতো এক্সপেকটেশন, মানে, ঔহানেই থইতারা যে ঘরর কাম করতই, ঘরে ভাত রাধতই, কিতা কিতি। Exactly. That is not correct actually. মানে, মি নিজে গিয়া ভাত রাধলু হুরকাং কালে, মানে, মি যে খালকরলু যে, মি মোর ইমারে হেল্প করতৌ বুলিয়া, তে মি ভাত রাধানি কিতা কিতি, মি হাব্বি পারুরি মি। এবাকা ভাত রাধানি, এরল রাধানি, ডাইল রাধানি হাব্বি পারুরি মি। মি ক্লাস 9-এ পারলু মানে। কিয়া বুলতে মি নিজে সবজি কুটা কিতা কিতি করি আমার ইমার লগে করলু। এবাকাও রাধুরি মি নিজরতা ভাত। নিজর ভাত রাধা খানা মান কোনো ইয়োহান নাগই। যেবাকা মানে ঔ মুনিয়া ঔ বিয়া করের জেলাগরে, মোরে লাগের যে। ঔবাকা তি বিয়া করের, লাইফ পার্টনার আগরে বিয়া করের তা। সেকেন্ড মালকরে বিয়া না করের। উগরে তি ঘরে আনিয়া, এতা কাম কর, উতা কাম কর বুলে, ঔহান নাগই। তি, ঔহানতে তোর ইমাই করে নে তোরে, উগো তোর ইমাগো নাগই নাই, উগো বুলতে তোর লাইফ পার্টনারগো। জেলা উগো। উগরে উসাদে রেসপেক্ট ঔহান দে। Both are equally, মানে, ট্যালেন্টেড, মানে, তি যে তেই ভাত রাধলো, তেই তে কামা ঔহানি বান, ঔহান নাই। আজিকালি আমার মানু বহুত, মানে, ব্রড মাইন্ডেড আসি, নাও করতারা কিন্তু। কিন্তু ঔ মানে খানি খানি মানু আসে যে করতারা, হারপেইলে, 100% না বসি মানে। কিন্তু ঔ রেসপেক্ট ঔহান তি জেলাগরে দেনা লাগতই মানে। ঔহানর মি আমার ইমার হাব্বি কামে হেল্প করলু হুরকাং কালে মানে। করিয়া এবাকা যে বাবাও করলা, আমার বাবাও করলা মানে। কিন্তু হাই, খুব পুরানা জমানার মানু নাই, তানু যে বাইরেত্ত বড় আইলা হানতে, চাকা পাহান দে, কিতা কিতি দে, উতা কিতি দে, উতা কিতা কিতি করতারা মানে, থার। তো ঔহান বুলে যে মনেত্ত খারাপ খারাপ করতারা উসাদে নাগই মানে। কিন্তু মি দেহুরি নাই মানে, তানু দিনহান মানে কিচেনগত থাইতাই। হারপেইলে, মোর কাকা কাকিগা হি আসি, উতাও দিনহান থাইতাই উসাদে। ঔহান দেখিয়া মোর হবা না লাগিল মানে, হুরকাং কালেত্ত দেহুরি মানে। হানতে ঔহানরকা বুলে মি যেতাও মানে হুরকাং জেলা শৌ আসি, মোর কাকার জিলকরে মি মাতুরি তি, লেরিক চা, হবা করে লেরিক চা, যেতাও যেহান কর। তোর কামহান যে বিয়া করে কিচেনগত থাইতৌ, ঔহান তোর কামহান নাগই। তোর তার খুব বহুত মানে অপরচুনিটি হবা আসে, যেতা মুনিয়াই করে পারতৌ জেলা, কিয়া নারতৌ? You can be better than this thing. মুনিগরাংতো বেটার, কিয়া নারতৌ? কিয়া করে, কুম্বা করে পারতে যেবাকা তোরে ফ্রিডম ঔহান দিতাই মানে। ফ্রিডম ঔহান না দিলে, grab the freedom, fight কর, ফাইট করে নেগা ফ্রিডম। কিয়া বুলতে তিও ইকুয়ালি মানু ইয়া জন্ম এরতা, আমি আকখুরুম জন্ম এরতা। ঔবাকা তে তোর লাইফহান হারৌ ইয়া যত পারে তোর ফুলেস্ট মানে তোরে, মানে লাইফহান ইয়ে করানি। মানে, আর তো জীবনহান পেইতৌ না পেইতৌ হার না পাসি। যেবাকা পাসি হানতে হবা ইয়া থাইক নে, নাগই। মুনি শৌ জেলা শৌ হাবি মাতুরি। তে মোর হিসাবে, ডিস্টিংশন কিতা কিতি করানি এহান টোটালি এগেইনস্ট মানে মি। মি কোনোদিন এসাদে না খালকরুরি যে, মি আইলে মোরকা বুলে, ঔ ভাত রাধা থইতই, কিতা থইতই, না। মনেত্ত রাধলো আলাদা কথা, that is from her mind, ঔহানতে মিও করতৌ, তিও করতেই, হাবিও করতেই। কোনোদিন তি ওরে ফোর্স না করে যে তোর তা এহানি কামহান, আর তা কাম নেই। তার ঔ ফিল ঔহান না করুয়ানি। না, না, কোনোদিন না। Just you be a friend with her, whatever your life partner or your sister or whatever মানে। কোনো কোনো প্যারেন্টস খালকরতারা শৌগো, জেলা শৌগো ডাঙর অইল, এবারে তো বিয়া করে তো লুমিল, মোরতা রেসপন্সিবিলিটিহান লুমিল। না, টোটালি এগেইনস্ট মানে। খানিক আমার out of the box খালকরানি লাগতই, আমার সমাজহান ঔবাকাই উন্নতি অইতই মানে। কিয়া বুলতে সমাজহান হুদ্দা মুনি উন্নতি অনা অর নাই, জেলে উন্নতি অনা লাগের নাই। সমাজহান উন্নতি কুম্বাকা অইতই, যেবাকা হাব্বি উন্নতি অইতই ঔবাকা। আগো উন্নতি অয়া সমাজহান উন্নতি না অইতই নাই। না অই? হ্যাঁ, হ্যাঁ। মোর লাগে, you should be equal. ঔহান খালকরলে চেঞ্জ তি নেক্সট লেভেলে ফৌইতেগা মানে। অবভিয়াসলি, বহুত ডাঙর অইতই মানে, আমার সমাজ মানে, বহুত ডাঙর। প্রসেস মানে আমার তা ডেভেলপ করানি লাগতই। করানি লাগতই মানে, হ্যাঁ। স্পেশালি গাঙে। হ্যাঁ। মি হারপাসু যে এবাকা যেতা মেট্রোত আসি উতা কোনো এসাদে না খালকরতারা, they are far better now. হাব্বি মানু হবা বা মন লইয়া আহেসি মি, কোনো করে কোনো দোষ নেই, হাব্বি হবা। কিন্তু মোর লাগে গাঙে এবাকাও সিচুয়েশন এহান খানি খারাপ মানে, চলের মানে, গাঙে খানি এসাদে সিচুয়েশন আসে। উতারে এসাদে মোটিভেশনাল কথা মাতিয়া ঠিক করানি লাগতই, মোরে লাগের। আমি ট্রাই করতাঙাই, চেষ্টা করতাঙাই, আপ্রাণ চেষ্টা করতাঙাই। বহুত হবা মাতুরি না, it is a very good initiative. Podcast এহান, বহুত হবা পডকাস্ট এহান। আজি দাদার লগে টটরিয়া জবর হবা লাগিল, অনেক কিছু মোরও হবা লাগিল। অনেক কিছু জিনিস, যেমন দাদার থট প্রসেস উতা মোরতা পার্সোনালি জবর হবা লাগিল। যেমন ইকুয়ালিটির গজে টটরলে বা স্টুডেন্টে কোনোগই প্রেশার না করানি, মানে প্রেশার ফিল না করানি, স্পেশালি প্যারেন্টসরে যেহান মাতলে। আর marks are not important যেহান মাতলে। এ জিনিস এহান কতহান জিনিস মোরতা জবর হবা লাগিল। হান্তে দাদা মনে করুরি যেমন ভবিষ্যতে আরাক আক্রম হয়তো আমি বারো এসাদে আক্রম আলোচনাহান করে পারতাঙাই, যে কোনো অন্য টপিক আগলো। হ্যাঁ, শিওর। IBBM-ত্ত মি জবর থাকাত জানাউরি, হাব্বির তরফেত্ত মি দাদারে। Thank you, thank you. Time দেনার কা বুলিয়া। তে সময়র অভাবে আমি আজি অনুষ্ঠান এহান পিতি লমকরিক। 15 মিনিট দর্শকরাংত হাবি এক্সট্রা লইলাং। এক্সট্রা লইলাং। Sorry for that. দর্শকরেও ক্ষমা মাগিয়ার। আর দর্শকরেও আমি এহান মাতানি মনিয়ার যে অনেক কিছু আমি আনানির প্ল্যান আছে। আর কোনোগই যদি কোনো সাজেস্ট করানি মনারাই, ডেফিনেটলি অ্যাডমিনরে সাজেস্ট করে পারোরাই। কোনো যদি জানা মতে কোনো মানু আছি, যেগো তুমি ফিল করোরাই যে তানুর লাইফে অনেক কিছু স্ট্রাগল করিয়া সাকসেস অসি এবং তানুরাংত তুমি জিনিস, অনেক কিছু হিকানির জিনিস থাইলে ওহান তুমি শেয়ার করে পারোরাই অ্যাডমিনর লগে। আমি ওহান ডেফিনেটলি এই পডকাস্টে আনার চেষ্টা করতাং। এহান মাতিয়া আজি আমি এই পডকাস্ট এহান লমকরিক। নমস্কার। Thank you. Thank you very much. দর্শকরে। Thank you.